รมศาสดาสัมมาสัมพุทธเจ้า บรมครูเก๊าเหง้าของหมู่เฮา เราเจ้าข้าต้านตังหลาย ขอถวายความเคารพปู๋จาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ ขอนอบน้อมด้วยความเคารพอย่างสูงยิ่ง ขอไหว้สาปารมี ไหว้เอากุณปอกุณแม่ กุณครูบาอาจ๋ารย์ ผู้เป๋นตี้ฮักประสิทธิ์ประสาท ผู้หื้อกำเนิดบังเกิดเกล้าแก่ข้า ขอเจริญสุขเจริญพร ญาติโยมต้านสาธุชน พุทธบริษัท หมู่เฮาเราเจ้าข้า อุบาสกอุบาสิกา ตี๋นจองห้องวัด ต้านตังหลาย กาละเจ๊าวันนี้แจ้งดี นึ่งข้าวเป่าไฟ กิ๋นข้าวเอาเสื่อเอาผ้า เสร็จสรรพเรียบร้อย ยืนตรงเคารพธงชาติเป๋นตี้เรียบร้อย แสดงความเคารพ แสดงความจงรักและภักดีต่อสถาบันชาติ สถาบันศาสนา และสถาบันพระมหากษัตริย์ เพราะดังตี้ก่อนตี้จะมีเพลงธงชาติขึ้นมา มันมีกำอยู่กำนึ่งว่า ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราทุกคนจงร่วมใจยืนตรงเคารพชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย เนี่ยญาติโยม ก๋านยืนตรงเคารพธงชาติเป๋นก๋านแสดงความรัก จงรักภักดี ตี้มีต่อกุณ มีต่อชาติบ้านเมืองแผ่นดินและพระมหากษัตริย์ หลังจากนั้นเรียบร้อย ศรัทธาสาธุชนยอบนั่งเรียบร้อยแล้วกา เปิดเฟซบุ๊กกะ เปิดวิทยุกะ มาฟังตุ๊เจ้าสองตุ๋นสององค์ ตุ๋นหนุ่มตุ๋นน้อย แหมตุ๋น ตุ๋นเฒ่าตุ๋นแก่ อาตมาภาพนามว่าพระสมุกฤษณ์ นิธิทัศน์ ปี้น้องศรัทธาตังหลายก็ฮู้จักมักคุ้น ฮ้องกั๋นต่างๆ นานาว่าต้านเค หรือว่าตุ๊ปี้เค เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน แหมรูปนึ่ง ต้านอาจ๋ารย์ประพันธ์ ตุ๊ปี้เด่นนั้น วัดม่วงน้อย ป่าซาง ละปูน เจ้นเดียวกั๋น อาตมาภาพข้าพเจ้าเกล้ากระผม ได้นำเอาสารธรรมกำสอน ตลอดจ๋นเถิงนานาสาระวาทธรรมกำยอง เอามาอู้มาจ๋า บ่ใจ้มาสอนนะ ปี้น้องศรัทธาเนาะ บ่ใจ้ว่า โอ้ ตุ๊เจ้า ตุ๊หนุ่ม ตุ๊น้อยเนี่ย ก่ำลังโบสถ์เฮกี่ภาษาเฮ เอามาแต่งมาสอน บ่ใจ้สอน มาแนะนำ เอามาเสริมความฮู้กับบรรดาญาติโยม ต้านตังหลายตี้ใจ๊จีวิตในปัจจุบันวันนี้เนี่ย ตระหนักว่าเฮาจะใจ๊จีวิตจาใด ก็เลยถือโอกาส แต่ละครั้ง แต่ละครั้งตี้มาจัดนี่ด้วยความดีใจ๋ และก็ภูมิใจ๋ และก็ปลื้มใจ๋ ตี้ได้มีโอกาสตี้ต้านอาจ๋ารย์พระครูสมุวิสุวัฒน์ วรกิจโจ มอบโอกาส ถวายโอกาสหื้อลูกพระอาตมาภาพ มาพบปะกับญาติโยม สนทนาอู้จ๋ากั๋นภาษาบ้านๆ เข้าใจ๋ง่าย ฟังชัดไม่ขัดหู โม่นตวย ได้ฮอยยิ้มไปตวย ได้ความสุขไปตวย เนี่ย ญาติโยมสาธุชนตังหลาย ตึงหมดตึงมวลนี้ ผ่านไปยังคลื่นวิทยุ 104.50 เมกะเฮิรตซ์ ส่งกระจายเสียงเนี่ย จากวัดม่วงน้อยไปยังสถานีเก้าหลัก วัดฝายหินเจียงใหม่ เลยเป๋น ธรรมะ แบบวาไรตี้บ้าง แบบอู้จากำยองพ่อง กำไทยกำเมืองมีหมด เปิ้มหยัง เพื่อตี้จะไม่ให้ญาติโยมได้ง่อมได้เหงา นะ บ่ได้ง่อมได้เหงากั๋นนะ เบอร์โทรศัพท์ตี้ญาติโยมสามารถจะติดต่อมาหน้าไมค์อู้จ๋าตักตายปราศรัยกั๋นได้ จดเน่อ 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 มีมือถือก็กดใส่หน้าจอหั้นเลย มีปากกากระดาษขะใจ๋บ่าเดี่ยวนี้เน่อ อ้าว จดเน่อ หนึ่ง สอง สาม 082 611 2245 082 611 2245 อันนี้เป๋นเบอร์โทรศัพท์หน้าไมค์ ตี้ปี้น้องศรัทธาป้อออกแม่ออก ญาติโยมครูบาอาจ๋ารย์ตังหลาย สามารถโทรศัพท์มาได้ ถ้าใผอยากจะออกสื่ออี้ลูก ถ้าใผขี้อาย ใผบ่อยากจะออกหน้าออกต๋าออกเสียง บ่อยากหื้อเปิ้นได้ยิน อายเปิ้น ก็โทรหลังไมค์ก็ได้ เบอร์เนี่ยก็ได้เหมือนกั๋น โทรมาเบอร์เนี่ยนะ 0826112245 ตายังบ่โทรมาแล้วหั้น เออ เนี่ย ตักตายกั๋นยามเจ๊าก่อนเนาะ ญาติโยมเนาะ โอ้ มาจิว่ะ ตุ๊แดงบ่ได้เติมตังค์โทรศัพท์ แปะไปสามสี่ปันปู๊น ได้เติมเต๊อะเน่อ ใต้โทรศัพท์ 9587 ก็เดี๋ยวบึดดึงโทรมาแหมกำเนาะ ญาติโยมเนาะ สาธุชนคนดีมีบุญหมู่เฮาเราเจ้าข้า ต้านไหน โดยสถานก๋ารณ์หรือว่าภาพปัจจุบันวันเนี้ย ญาติโยมเฮาต้านตังหลายจะต้องหันหน้าเข้าหากั๋นน่ะนะ ต้องหันหน้าเข้าหากั๋นแล้ว รวมกันเราอยู่ ถ้าทิ้งกอไก่สระอู คุณตาย ขอตึ๊ดตึ๊ดตึ๊ดไว้ก่อน บ่าเดี่ยวนี้ปิ๊นช่วงตี้เฮาจะต้องฮักกั๋นแปงกั๋น ปิ๊นช่วงตี้เฮาจะต้องมาฟูมฟักถักทอ ซึ่งความสามัคคะสามัคคี ต้านตังหลาย กลอนบทนึ่งปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ลิขิตเขียนแต่งแต้มบอกไว้ว่า สามัคคีมีค่ามหาศาล ตลอดกาลก็ประเสริฐผล พลังงานจะสร้างโลกให้โสภณ พลังคนจะเร่งรัดพัฒนา หนึ่งบวกหนึ่งบวกหนึ่ง ก็ย่อมถึงหมื่นถึงแสนถึงล้าน สมัครสมานดวงใจไว้เถิดหนา หนึ่งสมอง สองมือ รวมกันแล้วคือพลังศรัทธา ย่อมจะฟันฝ่าอุปสรรค ถึงเส้นชัยในตี้สุด ฟันฝ่าอุปสรรคหมดโดยพลังอำนาจยิ่งใหญ่แห่งความสามัคคีนี้ ปี้น้องศรัทธาญาติโยมสาธุชนคนดีมีบุญตังหลาย จะไปจังกั๋นเน่อ จะไปผิด จะไปเถียงกั๋น ฮักกั๋นแปงกั๋นเอาไว้ ฮักกั๋นอย่างปี้ ดีกั๋นเหมือนน้อง ปรองดองกั๋นเสมือนญาติ แล้วเฮาจะอยู่กั๋นดีมีชัยในตี้ทุกสถานในก๋านทุกเมื่อ นะญาติโยมนะ ตุ๊เจ้าสองต๋นนี้ขอฝากไว้กับญาติโยม จะไปจังกั๋น จะไปเล่าขวัญกั๋นได้ กั๋นเล่านี่เล่าแต่มันตึงห้ามกั๋นได้ อนินทากาเล เหมือนน้ำดัน เอาน้ำถ่อมันตึงไหลไปโละโละโละเลยๆ อะ เพราะฉะนั้นแล้ว เฮาจะต้องใจ๊จีวิตด้วยความบ่ประมาท และก็ใจ๊ด้วยความมีสติ เฮาจะต้องใจ๊จีวิตด้วยความเข้มแข็ง เข้มแข็งพร้อมหยัง วันนี้จะเอาเรื่องเนี้ย หลังจากเทศกาลปี๋ใหม่เมือง บ่ได้หดนงหดน้ำ บ่ได้ดำหงดำโห บ่ได้หวีผม ได้หยังสักอย่าง สระเกล้าดำโห ก็บ่ได้ไป แต่หลายท่านหลายคนก็ไปหาป้อหาแม่พ่อง อันนี้ก็บ่เป๋นหยัง อนุโลมให้ได้ แต่อย่าประเจิดประเจ้อมากเกินไป ก็บ่ได้ ผิดบ้านผิดเมืองแหมแล้ว เนี่ย ญาติโยม วันนี้ตลอดทั้งรายก๋านนะ เพราะว่าครูบาอาจ๋ารย์เปิ้นก็แต่ละท่านแต่ละรูปเปิ้นก็เอาเรื่องต่างๆ นานาเนี่ย เอามาอู้หื้อกับปี้น้องศรัทธามากปอสมควรละ แต่เฮาก็จะเอามาอู้มาจ๋ากั๋นแหม เปื้อตี้จะเติม เติม เติมเข้าไปแหม น้ำเวลาเฮากิ๋นในแก้วนะ มันกิ๋นแล้ว มันก็ย่อมจะหมดไป น้ำแข็งมันก็ย่อมละลาย แต่มันยังมีตี้เก่าอยู่ และเฮาจะมีวิธีไหน ตี้เฮาจะหื้อมันกิ๋นได้ต่อเนื่อง หายกระหาย เฮาก็ต้องเอาน้ำเติมเข้าไป แต่น้ำนั้นน่ะ ต้านตังหลายจะเอาน้ำอะหยังใส่ไปในแก้ว น้ำเย็นกา น้ำเปล่ากา น้ำส้ม น้ำแดง น้ำเขียว น้ำโค้ก จ๊างจนกั๋นกา อะหยังต่างๆ นานาเนี่ย เฮาจะเอาหยังใส่ไปในแก้ว ต้านตังหลาย แก้วนั้นเปรียบเสมือนโตของเฮานะ แก้วนั้นนะ ต้านตังหลายลองหลับต๋านึกผ่อเน่อ เออ ตุ๊เจ้าเดี๋ยวนี้เปิ้นมาบอกจะอี้เน่อ กึ๊ดใจ๋ผ่อ แก้วน้ำตี้มีน้ำแข็งเนี่ยนะ เปรียบเสมือนเรา ตราบใดตี้แก้วน้ำมันมีน้ำแข็งอยู่ นั่นหมายความว่าเราเป๋นคนใจ๋เย็น เป๋นคนชุ่มชื่น เฮาเป๋นคนจุ่มเย็นตลอดละ ตราบใดตี้น้ำแข็งในไป หรือว่าเอาขว้างไป นั่นแหละ ระวังหื้อดี อย่างตี้สอง ต้านตังหลายจะเอาน้ำอะหยังมาถอกใส่ในแก้ว จะเอาหยังมาถอกใส่หื้อโตเฮากิ๋น นึ่ง น้ำเปล่า สอง น้ำเมา สาม น้ำหวาน น้ำส้ม น้ำเขียว โออิชิ อิชิตะ อะหยังต่างๆ อยู่ตี้เฮา เฮาเอาหยังใส่ไปในแก้วแล้วก็กิ๋นนั่นน่ะ ผลจะออกมาเป๋นจาอั้น เอาแก้วสุมาเต๊อะ เอาแก้วใส่เบียร์ใส่เหล้า มันก็ก๋ายเป๋นแก้วเหล้า ผลออกมากิ๋นปุ๊บก็คือเมา เอาแก้วมาใส่น้ำเปล่า กิ๋นปุ๊บผลออกมาก็คือกระชุ่มกระชวย จอยดับกระหายคลายร้อน จุ่มเย็น เอาน้ำแดง น้ำเขียว น้ำส้ม น้ำอ้อย น้ำตาลมาใส่ กิ๋นแล้วฮู้สึกหวาน ฮู้สึกหอม โอ้ ใจ๋ดีใจ๋บาน เนี่ย ต้านตังหลาย อยู่ตี้เฮานะ อยู่ตี้เฮาว่าเฮาจะเอาน้ำอะหยังเข้าใส่ อันนี้แปลง่ายๆ ต้านตังหลาย อู้ง่ายๆ จับใจ๋ความหื้อต้านตังหลายได้ฟังเข้าใจ๋กั๋นง่ายๆ เอาเรื่องใก้ตั๋วเฮาเนี่ย วันนี้ปู๊น 10 โมงปู๊นจะหื้อตุ๊แดงอู้นะ ว่าหลิ้นได้ญาติโยม เอาละ แต่วันเนี้ยจะเอาหัวข้อธรรมอะหยังต่างๆ ตี้มากดจิตใจ๋ญาติโยมหื้อเข้มแข็งขึ้น แล้วก็มาปลูกฝังคุณธรรมจริยธรรม หื้อญาติโยมได้บังเกิดความสุข ในตี้สุดต้านตังหลายจะเกิดความเจริญ ความยิ่งใหญ่ และมีความโอบอ้อมอารี มีความมีน้ำใจ๋ วันเนี้ยจะเอาหลักธรรมต่างๆ เนี่ย ใบ้หื้อก็ได้อะ หลักธรรมนี้เรียกว่าสาราณียธรรมหกประก๋าน ซึ่งเมื่อ 2-3 อาทิตย์ก่อนอาตมาภาพ ก่อนตี้จะปี๋ใหม่เมืองสองติ๊ดเนี่ย ก็เกยเอาเรื่องนี้มาอู้ละ แต่ว่ายังอู้บ่ครบ อู้บ่ครบ แต่วันนี้จะมาเอาทั้งหกข้อเนี่ย สาราณียธรรมหกประก๋าน จะเอามาอู้มาจ๋ามาบอกหื้อกับญาติโยมมาหกประก๋าน ต้านตังหลายจะเอาข้อไหนไปจับ เอาข้อไหนมาทำ หื้อมันเข้ากับตั๋วของเฮา และมากไปกว่านั้น หื้อมันเข้ากับสถานการณ์ปัจจุบันบัดดิบบัดเดี่ยวนี้ เดี๋ยวมาอู้กั๋น นิมนต์ตุ๊ปี้แดงครับ ขอกราบไหว้สาครูบาอาจ๋ารย์จุรูปจุต๋นตี้ก่ำลังสดับฮับฟังและฮับชมอยู่ในขณะนี้ ขอเจริญสุขในธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน ตี้ฮับชมฮับฟังอยู่ในขณะนี้เช่นกั๋น ดีนะเปิ้นยังป่อยอยู่นะวันนี้ วันนี้ดำเมาคนเดียวนะ ก็นั่งผ่อว่ามันบ่ได้ เปิ้นจะป่อยหื้ออู้ ก็เฮาซื้อบัตรเหมามาแล้วเหรอ ก็มาทักทายกั๋นเนาะ ศรัทธาญาติโยม ครับ เจ๊าวันเสาร์วันนี้แหมวันนึ่ง หลังจากปี๋ใหม่ผ่านป๊นไปแล้ว แต่ก็ยังมีกลิ่นไอของปี๋ใหม่ยังอยู่ ครับ แต่บางคนก็ได้ไปสระเกล้าดำโหกั๋นมาแล้ว บางคนก็ยังบ่ได้ทำ ก็อดเอานะ ศรัทธาญาติโยม ใจ๊ความอดทนเอา ขอหื้อปี๋นึ่ง ปี๋นี้ปี๋นึ่ง บ่ใจ้ว่ากาศรัทธาญาติโยม ตุ๊เจ้าก็เหมือนกั๋น ส่วนมากเปิ้นก็จะดำหัวออนไลน์ ดำหัวออนไลน์ ในไลน์ ในเฟซ หันหน้ากั๋นหมดแล้วก็ คือป้อแม่เอามือยื่นมาหน้าจออี้ ลูกก็เอาน้ำหด แต่งว่าโดนมือป้อมือแม่แล้วอยู่คนดี อันเนี้ยก็ดีเหมือนกั๋นนะ ดีเหมือนกั๋น ก็คือมันเป๋นเฮาทำแล้วเฮาสบายใจ๋อะเนาะ ครับ เฮากึ๊ดว่าเฮาได้ทำแล้วสบายใจ๋ เถิงมันจะ ช่วงเนี้ยเปิ้นเถิงบอกว่า เฮาต้องห่างเหินกั๋นไปก่อน ก็คือว่า ครับ ห่างไก๋ ครับ ใจ๊ระยะห่างกั๋นหน่อย มันก็ดีนะ มันเป๋นผลดี เพราะว่าเดี๋ยวนี้ ตางบ้านเฮาเมืองเฮาเนี่ย บ่าเดี่ยวนี้ไข้ซาลงไปละ ครับ บ่ใค่มีข่าวว่า บ่มีคนเพิ่ม บ่มีหยังเพิ่ม มันมีแต่ว่าหายออกไป หายออกไป ครับ ออกจากโรงพยาบาลไปแล้ว นี่ก็เป๋นข่าวตี้ดี ตี้น่าชื่นชม ตี้เฮาน่าจะจ้วยกั๋นแหมยกนึ่งอะเนาะ จ้วยกั๋นแหมยกนึ่ง เฮาก็อาจจะดีเหลือนี้ ก่อนเฮาบ่จ้วยกั๋น มันก็จะแพร่ มันก็จะเป๋น ถูกต้อง มันจะขยายวงกว้างไปแหม ครับ ขยายวงกว้างไปเนี่ย เฮาต้องมาตั้งนั่งตุ๊กอกตุ๊กใจ๋ นั่งกุ้มอกกุ้มใจ๋กั๋น ครับ โอ้ย นั่งสารพัดอย่าง ต้องมากักตั๋วอยู่กับบ้าน ไปไหนก็บ่ได้ไปเนี่ย ครับ มันก็สร้างความอึดอัดนะ สร้างความอึดอัด แล้วก็ โอ้ หลายอย่าง บางคนเครียด ใช่ บางคนเครียดนี่ก็ ข่าวนี่บ่าเดี่ยวนี้ ฆ่าตั๋วต๋ายนี่หนักเนอะ ครับ มันผลกระทบหลายๆ อย่าง แล้วก็ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ ครับ มีแฮงจิตศรัทธาตี้ว่าไปแจกข้าวของ ใผมีปอเหลือกิ๋นเหลือใจ๊ก็ได้ไปแจกข้าวของ ไปจ้วยเหลือซึ่งกั๋นและกั๋น นี่แหละเป๋นน้ำใจ๋ของคนไทยเฮา ศรัทธาญาติโยม ได้บุญตวย ได้บุญได้กุศล ใช่ คือเฮาได้ทำแล้วเฮาได้ปลื้ม เฮาได้จ้วยเหลือคนตี้เปิ้นเอาไปนี่ เปิ้นเอาไปใจ๊ไอ้ประโยชน์โดยตรง อย่างเฮาถวาย เฮาเอาไปไอ้แจกข้าว ครับ แจกข้าว เฮา เปิ้นก็ได้กิ๋นได้ข้าว เปิ้นก็ เฮาได้ต่อจีวิตไป เปิ้นก็ได้ต่อจีวิตไป ถูกต้องครับ บางคนนี่ก็แจกสตางค์แถมไปตวย หื้อเปิ้นเอาไปใจ๊ไปจ่ายใน ใช่ครับ ตี้จ๋ำเป๋น บางคนนี่ได้ตังค์มานี่ โอ้ย เอาไป ถามว่าเอาไปไหน เอาไปใจ๊จ่ายหยัง บางคนก็บอก โอ้ย บ่สบาย เป๋น คือหมอนัดก็ไปหาหมอกา เนี่ย มันศรัทธาญาติโยม คือเฮาได้จ้วยเหลือ ตึงหื้อเปิ้นได้กิ๋นข้าวตวย ได้เปิ้นได้ฮักษาตั๋วได้เนี่ย เป๋นบุญมหาศาล ศรัทธาญาติโยม ถูกต้อง ใผปอมีเหลือมีอย่างนี้ก็จ้วยๆ กั๋นไปเนาะ ครับ ก็แบ่งปันกั๋นไป ได้ข่าวว่าบ่กี่วันนี่ก็มีคนตรงบนดอยเนาะ เป๋นเผ่าม้งเนาะ เป๋นศรัทธาญาติโยมเผ่าม้งเนี่ย เปิ้นปลูกผักปลูกอะหยังแล้วมันมีนักเนี่ย เปิ้นขนลงมาเนาะ ศรัทธา เอามาแจกกะ เอามาแจกตี้เจียงใหม่นี่ โอ้ ครับ ขนลงมานะ ขนลงมา แล้วฮอมกั๋นมานี่ เอาใส่คันรถมานี่ โอ้ย มาแจกกั๋น หมดเรื่องเนี่ย ศรัทธาญาติโยม เปิ้นมีผัก เปิ้นก็เอาผักมา เปิ้นมี ครับ สารพัดอย่างตี้ว่าหื้อคนได้ประทังจีวิตได้ มันก็จ้วยเหลือกั๋นไป บ่าเดี่ยวนี้หลายๆ ตี้หลายๆ ตางเริ่มทยอยออกมาแจกมาจ่ายกั๋นแล้ว ครับ ก็ขออนุโมทนาบุญกับกู้ๆ คนตี้เปิ้นมีจิตศรัทธาเนาะ เปิ้นทำ เปิ้นก็ได้บุญได้กุศล แล้วเปิ้นก็ได้ความสบายใจ๋ เปิ้นได้จ้วยเหลือคนไป ถูกต้องครับ อย่างตะวานี่ อาตมาภาพก็ได้แบ่งปันน้ำใจ๋เล็กๆ น้อยๆ บ่มาก บ่นัก บ่หลายปอสมควร เพราะว่าอย่างน้อยก็ยังเอาสิ่งตี้โยมต้านตังหลายมาถวายหื้อเนี่ย เอาแบ่งแล้วก็เอาไปมอบหื้อเปิ้น ดังนั้น ได้นำไข่ไก่เนี่ย หนึ่งแผง แล้วก็ข้าวสารหนึ่งถุงใหญ่ แล้วก็มาม่าสองลังสองกล่อง เอามอบหื้อกับในส่วนของพนักงานฟู้ดแพนด้าของอำเภอป่าซางเนี่ย 10 กว่าท่าน โดยมารับตี้วัดสะปูน้อยก็ได้มอบไป อันนี้ก็ถือว่าเป๋นน้ำใจ๋ต้านตังหลาย ฟู้ดแพนด้า พนักงานตังหลายเนี่ย ถือว่าอำนวยความสะดวกเนาะ เฮาหันว่าอำนวยน้ำใจ๋ อำนวยความสะดวก เพราะว่าต้านตังหลายบ่กล้าจะไปกิ๋นตี้ไหนอะ เปิ้นก็ปิดหมด บ่หื้อไปนั่ง ฟู้ดแพนด้าเนี่ย เป๋นก๋านสั่งอาหารออนไลน์ อยู่บ้านก็กดมือถือก็สั่งได้ ก็เลยเป๋นก๋ำลังหลักสำคัญ เป๋นปากต๊อง ถ้าบ่มีเปิ้นเหล่านี้ เฮาก็บ่ฮู้จะไปกิ๋นตี้ไหนอะ กิ๋นผักกิ๋นไม้ กิ๋นใต้กิ๋นเหนือ กิ๋นผักกิ๋นเคือ กิ๋นเหนือกิ๋นใต้ก็ก๋าย ก็อันนี้ละ ก๋ายต๋ามบ้าน เพราะว่าหลายท่านหลายคนก็ทำอย่างนี้ เพราะนั้นแล้ว อาตมาภาพเองก็มีน้ำใจ๋แล้วก็หันว่า เออ อินดูเนาะ แบกแดก แบกเห่อ แบกใค่ไปซื้อ ไปหื้อเปิ้นตังหลายตังอื่น ก็เลยโทรศัพท์ติดต่อในแอปเนี่ย โทรศัพท์ส่วนตั๋วฮ้องเปิ้นมา อันนี้ก็ เอามาอู้มาจ๋า เปื้อว่าญาติโยมจะได้อนุโมทนาตวยกั๋น แล้วขออนุโมทนากับญาติโยมหลายท่านหลายคน หลายหมู่บ้าน หลายจังหวัดตวย ตึงละปูน เจียงใหม่ แม่ฮ่องสอน ตางภาคเหนือเฮาเนี่ย ทุกๆ จังหวัด มีน้ำจิตน้ำใจ๋ไปมอบเสื้อผ้าก้าอุปโภคบริโภค กับข้าวกับป๋า ทำโฮงทาน แจกเงิน แจกทอง อะหยังต่างๆ นี่ก็ถือว่าเป๋นน้ำใจ๋ เปิ้นบอกว่าผู้ให้ด้วยใจรัก หมั่นประจักษ์ให้สุขสี ผู้รับได้รับไมตรี ต่างก็มีความสุขใจ ครับ ครับ เนี่ยเปิ้นว่ามีโยมมาถวาย เฮามันเหลือแล้วเนาะ เฮาก็ ครับ มันมีนัก คนนั้นมาถวาย คนนี้มาถวาย เฮาก็แจกจ่ายกั๋นไป เปิ้นฮ้องว่าบุญต่อบุญ ใช่ครับ แม่นละ เนี่ยบุญต่อบุญเนี่ย ศรัทธาญาติโยม ใผป้อมีเหลือกิ๋นเหลือใจ๊ จ้วยเหลือกั๋นได้ เอื้อเฟื้อกั๋นไปเนาะ ครับ เฮาคนไทยตึงบ่ทิ้งกั๋น ตึงบ่ละบ่ขว้างกั๋น ครับ ใผเดือดร้อนเฮาก็จ้วยๆ กั๋นไป เนี่ยเป๋น เปิ้นฮ้องว่าบ่าเดี่ยวเนี่ยมันช่วงวิกฤต แต่เฮาจะไปขาดน้ำใจ๋ซึ่งกั๋นและกั๋น แม่นแล้ว แม่นแล้ว เฮาต้องเข้าหากั๋น ต้องจ้วยเหลือ ต้องเอื้อเฟื้อกั๋น บ่ใจ้มาละมาขว้างกั๋น ครับ ใผ กู้คน คือยอมฮับว่ามันช่วงวิกฤตเนี่ย กู้คนเนี่ย สตินี่ต้องมาเป๋นตี้ตั้งเนาะ ศรัทธาญาติโยม ครับ จะไปกึ๊ดว่า เออ โอ้ย เยียะตกตุ๊กข์ได้ยากนะ คือกู้คนมันตกสภาพเดียวกั๋นหมด แม่นละ มันตกสภาพเดียวกั๋นหมดเนี่ย เฮาก็บ่ดีเอาไปกึ๊ดว่าเป๋นเฮาคนเดียว กู้คนเหมือนกั๋นหมด ครับ จะไปน้อยอกน้อยใจ๋ ต่างคนต่างจ้วยกั๋น ต่างคนต่างสู้กั๋น หื้อ ครับ ก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ครับ บ่ดีตี้จะไปละไปขว้างกั๋นเนาะ มีหยังก็จ้วยเหลือกั๋นไป จ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไป ครับ ดังนั้นญาติโยม น้ำใจ๋นี่ตังตี้อู้ไป ถือว่าเป๋นสิ่งตี้ยิ่งใหญ่ ครับ เฮาจะหันคุณค่า เฮาจะหันน้ำใจ๋ของคนน่ะ เปิ้นบอกว่าอย่างตี้อาตมาภาพเกยบอกไป มีสามประก๋าน ยามจน ยามเจ็บ ยามจาก สามอย่างต่างๆ แล้วจะหันน้ำใจ๋ของคน ครับ บ่าเดี่ยวเนี้ย เฮาสุมาเต๊อะ ขอใจ๊กำว่า โห เป๋งเดียวกั๋นหมด ลงเรือเดียวกั๋นแล้ว ลงเรือลำเดียวกั๋น ลำเดียวกั๋นแล้ว บ่ต้องโก๋ตึงฮู้เด้อ เอาโก๋ เปิ้นจะอู้แบบนี้นะ เฮาลงเรือลำเดียวกั๋นแล้ว รอบข้างน้ำทะเลเนี่ย ข้างซ้ายเป๋นด่านเศรษฐกิจตี้มันล่มละลาย ละลายบ่ ล่ม ตี้มัน จูนให้ใหม่ แล้วก็ด้านขวาเนี่ย เป๋นไข้เจ็บโควิด อะหยังต่างๆ ตังหน้าน่ะ เปรียบน้ำทะเลเป๋นสิ่งหนาม สิ่งอัปมงคล เป๋นมูล เป๋นบ่ดิบบ่ดี ตังหลังนี่ เป๋นสิ่งตี้เป๋นกระโดดไปแล้ว ตกไปแล้ว จะเจ็บ จะไหม้ จะฮ้อน ครับ เพราะฉะนั้นรอบข้างปัจจุบันนี้เนี่ย เหมือนเฮาอยู่เรือใหญ่ลำเดียวกั๋น จะมีผู้นำอยู่คนนึ่ง แล้วคอยบอกนโยบาย คอยสั่งอะหยังต่างๆ นี่ท่านเป๋น จะต้องทำปฏิบัติ จะอั้นใส่หน้ากากเน่อ ล้างแอลกอฮอล์เน่อ ประหยัดเน่อ จะอั้นจะอี้เน่อ เฮาก็จะต้องฟัง เพราะฉะนั้นแล้วญาติโยม มันมีใผเหลือใผ โห เป๋งเดียวกั๋นหมด แม้กระทั่งว่าวิกฤตตี้เกิดขึ้น ครับ ลามมาแผวพระเณรในวัด แต่ ใช่ครับ ทั้งนี้ทั้งนั้นพระเณรในวัดหลายท่านหลายรูป ผมขออนุโมทนาตวยตี้หันในเฟซในไลน์ก็ทำโฮงทานอาหารเนาะ ครับ ในวัดเนี่ย หรือว่าทำในวัดเนี่ย 100 200 300 ออกไปก๋างตางก๋างตาง ใผขับรถมาก็แจก แต่ว่าพาก็ตุ๊เบแดงก่ำลังอู้กั๋น ก่ำลังจะอู้กั๋น มีโปรเจกต์ตี้จะทำเหมือนกั๋น แต่ว่าจะแจกตังหมู่เนี้ย ตังหมู่ตี้เปิ้นไปๆ มาๆ เนี่ย เดี๋ยวคือตุ๊แดงเป๋นเก๊าสัก 10,000 ปายเนาะ เออ เป๋นเก๊าบ่ดีนะ เอาเป๋นเบาหวาน เอาเป๋นเบาหวาน ครับ เนี่ย ศรัทธาญาติโยม ครับ ก็มันเป๋นนโยบายของสมเด็จพระสังฆราช เปิ้นมา เปิ้นได้ตรัสเอาไว้ แล้วก็ได้สั่งก๋านมาว่า หื้ออันศรัทธา หื้ออันตุ๊เจ้าพระเณรเนี่ย ครับ ตี้วัดไหนตี้ว่าเป๋นว่าปอตี้จะจ้วยเหลือได้ก็ออกโฮงตานกั๋น เนี่ย บ่ใจ้ว่าตุ๊เจ้าพระเณรเปิ้นจะนิ่งดูดายเนาะ ศรัทธาญาติโยม ถูกต้องครับ เถิงบอกว่าต่างคนต่างมันลงเฮือลำเดียวกั๋นแล้วเนี่ย มันต้องจ้วยเหลือกั๋นและกั๋น ครับ แบ่งปั๋นกั๋นไปเนี่ย มันเป๋นก๋านตี้ดี เฮาจะหันน้ำใจ๋กั๋นก็คือต๋อนนี้แหละ แม่น เฮาจะหันอกหันใจ๋กั๋นก็ต๋อนนี้ ครับ เพราะฉะนั้นแล้วเนี่ย หื้อก๋ำลังใจ๋กั๋นไว้นักๆ เวลาเปิ้นมีนโยบายอะหยัง หรือว่าเปิ้นมีกำสั่งหยังขึ้นมานี่นะ ศรัทธาญาติโยมอะ จะไป ผ่อ จะไปอิด จะไปดีว่าดีจ่ม ครับ หื้อปฏิบัติต๋ามเปิ้น ต๋าปฏิบัติต๋ามเปิ้นเนี่ย แล้วมันจะเป๋นแผนเดียวกั๋น มันจะเปิ้นฮ้องว่าไปในทิศทางเดียวกั๋น ครับ เนี่ย ทิศทางเดียวกั๋นเนี่ย อย่างเปิ้นสั่งมาต๋อนนี้เคอร์ฟิว เคอร์ฟิวก็ชอบ บางคนก็บ่ชอบ มันก็ธรรมดา ก็คือมัน ครับ นานาจิตตัง ศรัทธาญาติโยม แต่ตางตี้ดีเฮาหื้อความร่วมมือเปิ้นไป ครับ แต่ก็มีบ่นักบ่หลาย มีไอ้ประเภทวัยรุ่นพ่องหยังพ่อง แต่ว่าเฮาต้องกึ๊ดเนาะ ศรัทธาญาติโยมว่า ก่อนยิ่งเฮาไปจ่มไปบ่น แล้วก็เฮาไปว่า หรือว่าเฮาไปปฏิบัติต๋ามเนี่ย แล้วมันจะเลื้อรังไปติ๊กๆ ครับ มันจะขยายวงกว้างไปติ๊กๆ ขยายไปแล้วเนี่ย เฮาต้องมากึ๊ดว่าลูกหลานเฮาอะ ครับ โฮงเฮียนก็บ่ได้เปิดสักเตื้อ ครับ เนี่ย อินดูลูกอินดูหลาน เพราะฉะนั้นแล้วเฮาร่วมมือร่วมใจ๋กั๋น อดใจ๋เอาเนาะ ศรัทธา ครับ ญาติโยม อดเอา อดทนต๋าอันนั้นเนาะ ครับ อย่างตี้เปิ้นบอกว่าเซฟตั๋วเองอะ ใจ้ครับ เซฟตั๋วเอง เพราะว่าบ่หื้อไปติดโรค บ่หื้อไปติดภัย จริงอยู่ตี้ว่าพิษร้ายแรงมัน โรคภัยร้ายแรงมันเข้ามามีอำนาจเนาะ เฮาว่ามีอิทธิพลทำหื้ออะหยังต่างๆ มันล่มละลายไป แต่เฮา ม้ำบึกเอา กึ๊ดใจ๋ว่า เออ สักบึดเสมอกำเดียว สิ้นเดือนปลายเดือนมันก็จะคลี่คลายไปละ แต่ประเดี๋ยวนี้ก็ซาลง ซาลงจะหนักแล้ว ครับ ถูกต้อง เนี่ย เป๋นเรื่องข่าวตี้ดีอะ ครับ แต่เฮาจ้วยกั๋นแหมหน่อยนึ่ง แม่น ตั้งใจ๋จ้วยกั๋นแหมหน่อยเนาะ ศรัทธาญาติโยม หมายความว่าเฮาจ้วยกั๋นพายเรือตี้ว่าแบบจะข้ามป๊นไป ข้ามไป ก๋างทะเลตี้มันบ่ดีอะ ข้ามวิกฤตนี้ไปได้ เฮาจะต้องร่วมมือร่วมใจ๋กั๋น แม้กระทั่งว่าตุ๊เจ้าพระเณรก็เอง เอ้ย ก็เองว่าก็ต๋าม จะต้องจ้วยเหลือศรัทธาจาวบ้านเนาะ จะต้องมีน้ำใจ๋ ต้องมีความฮัก ความเข้าใจ๋ซึ่งกั๋นและกั๋น ขาดบ่ได้ก็คือน้ำใจ๋ น้ำใจ๋จึงมีซึ่งหื้อซึ่งกั๋นและกั๋น และก็ ครับ คือแบ่งปันซึ่งกั๋นและกั๋น แม่นแล้ว อันนี้มันต้องจ้วยเหลือ แล้วก็หื้อก๋ำลังใจ๋กั๋นตวยเนาะ ครับ ศรัทธาญาติโยม บ่ต้องไปตุ๊กอกตุ๊กใจ๋ หันใผนี่เฮาก็ปลอบ เฮาก็หื้อก๋ำลังใจ๋กั๋น ครับ หื้อก๋ำลังใจ๋ ก๋ำลังใจ๋เป๋น สิ่งที่ไร้ตัวตน มันมีอิทธิพลทำให้และผู้รับ นี่ ใจ้ นี่แหละ ครับ ศรัทธาญาติโยม เถิงเฮาบ่มี เฮาบ่ฮู้หันว่ามันเป๋นตั๋วต๋นอย่างใด แต่ลองมีคนมาปลอบใจ๋ มาหื้อก๋ำลังใจ๋เฮา ครับ เฮามีแฮงเนาะ ถูกต้อง เฮามีแฮง โอ้ มีพลังขึ้นมาทันทีเนี่ย ถูกต้องครับ อย่างคนเปิ้น บ่าเดี่ยวนี้โรคซึมเศร้าหนัก แล้วก็คนตี้ฆ่าตั๋วต๋าย เรื่องพิษวิกฤตต่างๆ หมู่เนี่ย ครับ คือส่วนมากฟังข่าวแล้วมันจะโดนปัญหาอย่างอี้มาตลอด ครับ เนี่ย เฮาก็ต้องจ้วยเหลือ ต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ครับ จะไปป่อยไปละ ก่อนไปป่อยไปละ หื้อเปิ้นกุ้ม หื้อเปิ้นตุ๊กข์อยู่คนเดียวเนี่ย คือคนเฮาลองได้อู้กั๋นเนาะ ได้อู้กั๋นไป มันก็ผ่อนคลายไปลูก แม่นครับ ไปเก็บอยู่คนเดียว จะไปเก็บกดอยู่คนเดียว มีหยังมาหมึกอยู่คนเดียวเอี้ย แล้วก็สุดท้ายตัดสินใจ๋ฆ่าตั๋วต๋าย ครับ เอี้ย มันบ่าเดี่ยวข่าวนัก เรื่องฆ่าตั๋วต๋าย ศรัทธาญาติโยม ครับ จะไปเยียะ จะไปทำ จะไปกึ๊ดเนาะ มันบ่ดีนะ เป๋นบาปมหันต์ เป๋นบาปมหันต์ มันเพราะว่า ครับ คนต๋ายไปแล้วนี่ เฮาเอาตั๋วรอดไปแล้ว คนตังหลังเปิ้นตุ๊กข์ ครับ เปิ้นเป๋นตุ๊กข์ แล้วบ่ใจ้ว่าเฮารอดจากไอ้ ต๋อนเป๋นจาติ จาตินี้เป๋นคนไปแล้วเนี่ย ครับ เมื่อเฮาต๋ายไปแล้วอะ เฮาต้องไปฮับกรรมหื้อมันหนัก กว่าจะได้เกิดมาเป๋นคนนี่มันบ่ใจ้ยาก มันบ่ใจ้ง่ายๆ นะ ศรัทธาญาติโยม ครับ แสนจะยากนะ ศรัทธาญาติโยม เฮาต้องไปใจ๊กรรม ใจ๊เวร ใจ๊กรรมหื้อมันหนัก ครับ จะเหลือเศษกรรมหน่อยเดียวตี้มีบุญติดมาเถิงได้เกิดมา แต่เกิดมาจะเป๋นสัตว์เดรัจฉานหรือจะเป๋นคนเฮาก็ยังบ่ฮู้ ครับ เพราะฉะนั้นแล้ว จีวิตเฮา เฮาต้องฮักษาจีวิตเฮา เซฟตั๋วเก่าเฮาไว้ ครับ มีโรคร้ายโรคอะหยังขึ้นมาเนี่ย เฮาพยายามฮักษา เปิ้นหื้อเยียะอย่างใดเฮาก็เยียะ เปิ้นหื้อทำอย่างใดเฮาก็ทำ ครับ เนี่ย มันจะปลอดภัยกับตั๋วเฮาแล้วก็คนตี้รอบข้างเฮาตวย ถูกต้อง ดังนั้นแต่ละมื้อแต่ละวันแต่ละครั้งนี่ ต้านตังหลายจะติดต๋ามหรือว่าจะหันได้ว่าต๋ามข่าวก็ต๋าม มีดารา นักแสดง ศิลปิน นักร้อง เซเลบ อะหยังต่างๆ แล้วก็แม้กระทั่งว่าคนดังๆ เนี่ย ตี้มีจื้อมีเสียง เจ้าใหญ่นายโต ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร ออกมาแจก แม้กระทั่งว่าร้านอาหารเองตี้เปิ้นปอมีก๋ำลังอยู่ ครับ เปิ้นทำกับข้าวเป๋นปันเป๋นปันออกมาแจกหั้นแจกนี่ แล้วก็ออกมาแจกหน้ากาก แจกเงิน แจกข้าว แจกของทั่วทุกสิ่งทุกอย่าง เนี่ย ต้านตังหลายเป๋นก๋านแสดงน้ำใจ๋หื้อแก่กั๋นและกั๋น ดังนั้น อาตมาภาพก็เลยจะดังตี้บอกเท้าความไปเจ้า สิ่งต่างๆ เหล่าเนี้ยเป๋นก๋านแสดงสาราณียธรรมหกประก๋าน ครับ หกข้อในวันนี้จะเอามาอู้ แล้วก็มา ครับ หื้อกับญาติโยมศรัทธาสาธุชน บางครั้งต้านตังหลาย ญาติโยมบางครูบาอาจ๋ารย์บางต๋น หรือว่าศรัทธาญาติโยมจะถาม ถามว่า เอ๊ะ ตุ๊เจ้า ก็ตุ๊เจ้า บ่าเดี่ยวนี้ตุ๊เจ้ามาบอก มาสอน เปิ้นเป๋นอย่าง แล้วตุ๊เจ้าเยียะพ่องก่อ ก็เยียะเหมือนกั๋น แต่บ่ออกสื่อกั๋นนะ บางครั้งเวลาเฮาทำไปแล้วเนี่ย แล้วก็เฮา เปิ้นฮ้องหยังก็ลงเฟซ หรือว่าเผยแพร่สื่อเนาะ นักล้ำไป มันก็เป๋นผลกระทบเหมือนกั๋น หลายท่านหลายคนมองว่า เออ สร้างภาพ หลายท่านหลายคนมองจะอั้น เพราะคนเฮามันมีความคิดหันแตกต่าง คิดต่าง กั๋นไปเหมือนกั๋น ครับ เพราะฉะนั้นแล้ว ถามว่าทำก่อ ทำต๋ามตี้เฮาสามารถทำได้ แต่บางครั้งบาง ทำแต่เฮาบ่ได้ถ่ายรูป ทำแต่เฮาบ่ได้บันทึกวิดีโอ บ่ได้ไลฟ์สด เนี่ย ต้านตังหลาย เพราะอาตมาภาพตังหลายเนี่ย อาตมาภาพตึงสองเนี่ย กึ๊ดอยู่เสมอว่าทำความดีมันอยู่ตี้ใจ๋ ทำความดีอยู่ตี้ความจริงใจ๋ แม้ว่าจะเอาอะหยังไปมอบหื้อเปิ้นเล็กๆ น้อยๆ เช่นวันนี้ก็ขอประกาศอนุโมทนาชื่นชมยินดีเนาะ กับตังป้อหลวงบ้านสะโปงน้อย ป้อหลวงบอย แล้วก็คณะกรรมการกองทุนเงินล้าน แล้วก็คณะกรรมการบ้าน ได้จ้วยกั๋นปรึกษาหารือรวบรวมปัจจัย หันอกหันใจ๋ว่าปี้น้องศรัทธาบ้านสะโปงน้อยป่าซางเนี่ย เออ ได้รับพิษเศรษฐกิจเหมือนกั๋น ตกงานพ่อง บ่ได้ก๊าได้ขาย ก็เลยมาปรึกษากั๋น รวบรวมกั๋นว่า เออ บ่าเดี่ยวเนี้ย วันนี้เวลา 9 โมงเนี่ย ตังบ้านสะโปงน้อย ป่าซางละปูนจะออกไปแจกถุงยังชีพ หื้อกับศรัทธาลูกบ้าน แต่ละบ้านแต่ละครัวเฮือน เฉพาะบ้านสะโปงน้อยหมู่ 3 โดยก๋านนำของป้อหลวงบ้าน ขอชื่นชมและอนุโมทนายินดีโดยญาติโยม สารานิยธรรมหกประก๋านวันเนี้ย รวมอยู่ในข้อนี้โดย วันนี้อาตมาภาพกับตุ๊ปี้แดงจะเอาหกข้อ ครับ มาอู้ แล้วก็มาแถลงไขว่า สารานิยธรรมหกประก๋านเนี่ยมันมีหยังพ่อง อ้าว ประก๋านตี้นึ่ง ต้านตังหลาย ประก๋านแรก เมตตากายกรรม เมตตากายกรรมแปลว่าก๋านแสดงออก คือก๋านและกั๋น ครับ โดยก๋าย โดยก๋าย เรื่องร่างก๋าย ก็อย่างต๋าเจ้าไปบอกไปว่าทำอาหารแจกของแจกหั้น ใจ้ แจกนี่ ครับ นี่แสดงออกแล้ว รวมมือรวมใจ๋กั๋น ครับ คนละไม้คนละมือ จ้วยกั๋นทำประดิษฐ์ประดอย ทำกับข้าวกับป๋า ถูกต้อง ทำโดยใจ๋จริง ทำโดยใจ๋จริง เออ ครับ เนี่ย เฮาจะหันน้ำใจ๋คือช่วงนี้แหละ ถูกต้อง เฮาได้ทำกับข้าวกับป๋า เปิ้นเดือดร้อน เปิ้นเอาไปกิ๋นไปใจ๊ เปิ้นเอาไปกิ๋นไปทานไปดื่ม หรือว่าจะเป๋นน้ำก็ต่างๆ ครับ เฮาก็ภูมิใจ๋หันเปิ้นได้กิ๋น แม่นครับ กิ๋นในฝีมือของเฮาเนี่ย เปิ้นฮ้องว่าก๋านใจ๊แฮงก๋ายของเฮา ครับ ไปทำ แม้ว่าเฮาบ่มีเงินหมื่นเงินแสน บ่ได้เป๋นเก๊าเป๋นประธานอย่างเปิ้น ใจ้ครับ แต่เฮาเอาร่างก๋าย เอาร่างก๋าย เฮาหันเปิ้นแจก เฮาหันเปิ้นทำ เออ ก็ไปจ้วยเปิ้น อันนี้เฮาก็ได้เมตตากายกรรม ได้บุญจากก๋านกระทำละ ใจ้ครับ อย่างตี้สอง เมตตาวจีกรรม อย่างต๋าเจ้าอู้ไป ก๋านอู้หื้อก๋ำลังใจ๋ ใจ้ครับ เป๋นก๋านความปรารถนาดีหื้อกั๋น เป๋นก๋านสร้างภูมิคุ้มกั๋นในจิตใจ๋ ใจ้ครับ นี่คือเมตตาวจีกรรม เฮาอู้ดี ครับ เฮาไปหื้อก๋ำลังใจ๋เปิ้น ครับ เนี่ย อย่างตี้บอกก็คือว่าก๋ำลังใจ๋เนี่ย ลองใผมาอู้หื้อเฮา หรือว่าเฮาไปปรึกษาใผ แล้วเปิ้นหื้อคำปรึกษาเฮา ครับ เฮาฮู้สึกสบายใจ๋ เฮาฮู้สึก ใจ้ครับ ปลอดโปร่ง เฮาฮู้สึกว่า เออ ยังมีคนดู คนตี้ว่าเปิ้น ใจ้ จะคอยจ้วยเหลือเฮาได้ ครับ เนี่ย เปิ้นว่าก๋านมีน้ำใจ๋ เฮาใจ๊กำปากของเฮาในตางตี้ดี ใจ๊กำอู้ของเฮาในตางตี้ดี เปิ้นฮ้องว่าปิยวาจา ถูกต้อง ใจ๊ปิยวาจาในตางตี้ดี อู้หื้อก๋ำลังใจ๋คนกั๋นเนี่ย มันเป๋นบุญกุศลแหมอย่าง ครับ ศรัทธาญาติโยม ถูกต้อง อันนี้เมตตาวจีกรรม ครับ อย่างตี้สอง เอ้ย อย่างตี้สาม เมตตามโนกรรม ก็คือกึ๊ดดีต่อกั๋น กึ๊ดดีว่า เออ บ่าเดี่ยวนี้เฮากึ๊ดว่าเฮาจะไปทำความดี ว่าเฮาจะไปสร้างก๋ำลังใจ๋ กึ๊ดว่าเฮาจะไปแจกหั้นแจกนี่ อันนี้กึ๊ดดี แต่ในทางกลับกั๋น บางคน บางท่าน บางประเภท ฉวยโอกาสในวิกฤตนี้ ใจ้ครับ ไปลักของเปิ้น ไปโกงเงินเปิ้น เออ เปิ้นว่าหั้น จะเป๋นอีสานไปละ โกงเงินเปิ้นกา ไปลักสิ่งของกับข้าวกับป๋า มีข่าวออกมาตุ๊ปี้แดง ครับ บ่ฮู้ว่าญาติโยมจะหันก่อ ข่าวออกมาว่ามีคนเฒ่าคนนึ่งได้ฮับสิทธิ์เงินเยียวยา 5,000 บาทเรียบร้อยละ แล้วมีวัยรุ่น มีกลุ่มวัยรุ่นมาเสนอว่า เออ บ่าเดี่ยวนี้ ผมจะปาลุงไปถอนเงินหื้อเน่อ ผลสุดท้ายปาไปตู้ ATM เรียบร้อย กดมาแต๊ ปันเปิ้นหื้อปันเดียว แหม 4,000 หมู่วัยรุ่นเนี่ยเฉิดเงินหายแซ็บ นี่ เนี่ย เป๋นตี้เอ็นดูเปิ้นเนาะ โอ้ คืออันนี้คนเฒ่า ครับ นี่เปิ้นขายเฉาก๊วยตวย ก็นั้นเนาะ ก็เนี่ย ศรัทธาญาติโยมจะไปฉวยโอกาสหื้อจ้วยเหลือซึ่งกั๋นและกั๋น ครับ เพราะว่าเฮาต้องหันอกหันใจ๋กั๋นในช่วงนี้ ต่างคนต่างก็วิกฤตเหมือนกั๋น ต่างคนต่างเดือดร้อนเหมือนกั๋น ถูกต้อง บ่ใจ้ว่าเฮาคนเดียวตี้เดือดร้อน ใจ้ เฮาจะไปฉวยโอกาสเอาของคนอื่นมาเป๋นของเฮาเนี่ย มันบ่ดีอยู่แล้ว เปิ้นตุ๊กข์อยู่แล้ว จะไป ใจ้ครับ เพิ่มความตุ๊กข์หื้อเปิ้น ไปซ้ำเติมเปิ้น โอ้ บ่ดีนะ จะไปเยียะเน่อ ต้านตังหลาย ผิดศีลตวย แล้วก็ ครับ ผิดมนุษยธรรม แม่นแล้ว คือหลักก๋านไอ้เป๋นมนุษยธรรม เฮาต้องจ้วยเหลือซึ่งกั๋นและกั๋น บ่ใจ้ ครับ ไปเอาเปรียบ หรือว่าไปฉ้อโกงคนอื่นเปิ้นมา เออ ครับ อันเนี้ย ต้านตังหลาย ข้อตี้สามก็คือมโนกรรม จะต้องมีกำกึ๊ดดีๆ จะไปกึ๊ดตี้ไปฉ้อโกง กึ๊ดตี้บ่ดี ใจ้ครับ บ่ดี จะไปกึ๊ดจะอั้น กึ๊ด ทำแต่สิ่งดีๆ เนี่ย แม่นแล้วนะ มาเถิงข้อตี้สี่ สาธารณโภคี สาธารณโภคีนี่แปลอู้กั๋นง่ายๆ ว่ามีก๋านแบ่งปั๋นกั๋น ครับ ก๋านแจกข้าว แจกเงิน แจกน้ำ แจกขนม แจกน้ำใจ๋ ก็คือสาธารณโภคี ใจ้ครับ แบ่งปั๋นน้ำใจ๋ ใผมีหยังเล็กๆ น้อยๆ บ่จ๋ำเป๋นจะต้องเป๋นหมื่น เป๋นแสน เป๋นปัน เป๋นร้อย อย่างน้อยชิ้นวะ ชิ้นสองชิ้นน่ะ เอาปันเปิ้น 10 ชิ้นก็เอาแจกจ่ายหื้อเปิ้น นี่คือก๋านแบ่งปั๋น เฮาทำคือบ่ต้องมันเกินโต แม่นแล้ว เฮาทำเนี่ย ก๋านทำความดีเฮามีเล็กมีน้อย เฮาก็แบ่งปั๋นกั๋นไปเล็กๆ น้อยๆ ใจ้แล้ว อย่างศรัทธาญาติโยมเนี่ย เปิ้นเป๋นห่วงตุ๊เจ้าพระเณรกั๋น ครับ ทั่วประเทศ เอ้ย ทั่วประเทศเนี่ย ครับ บางคนเนี่ยลงทุนเปิ้นไปหยิบผ้า แมส แมส เนาะ ผ้าหยังเอามาถวาย เออ เอามาตานหื้อกับตุ๊เจ้า แล้วเปิ้นก็ ครับ ยังเป๋นห่วงตุ๊เจ้าศรัทธาญาติโยม ครับ เนี่ย ใผมีเล็กมีน้อยก็แบ่งปั๋นกั๋นไป เฮาจ้วยเหลือกั๋นไป ครับ เพราะว่าอย่างไอ้มาป่อยปละละเลยกับตุ๊เจ้า ตุ๊เจ้ามันเป๋นหยังบ่ใจ้น่ะ ศรัทธาญาติโยม นี่ยังดีนะตี้ว่า เออ ศรัทธาญาติโยมยัง เออ นึกเถิงตุ๊เจ้าพระเณร เปิ้นก็ ครับ อยากแบ่งปั๋นกั๋นมา เปิ้นมีแฮงหน่อยเนี่ย บางคนเปิ้นก็หยิบมือคนเดียวนะ หยิบมือมา หยิบไอ้ผ้าแมสมือมาก็เอามาถวายตุ๊เจ้า ห้า ครับ ผืน 10 ผืน นี่ก็อนุโมทนาบุญ ก็เป๋นบุญอย่างนึ่งน่ะ ศรัทธาญาติโยมเนี่ย ถูกต้อง คนเฮาต้องจ้วยเหลือกั๋น ครับ อันนี้คือน้ำใจ๋แบ่งปั๋นซึ่งกั๋นและกั๋น ครับ ในส่วนของอาตมาภาพเองเนี่ย ก็ได้ฮับน้ำใจ๋แก่กับญาติโยมจากกรุงเทพฯ แล้วก็ตางบ้านเฮาเนี่ย หลายๆ ท่านได้ถวาย หรือว่าส่งเจลล้างมือแอลกอฮอล์มา ตลอดจ๋นเถิงผ้าแมสเนี่ย หรือว่า ครับ หน้ากากอนามัยตี้โฮงงานตี้โยมหยิบส่งมาถวาย ตึงหมดนี้ครั้งแล้วนั้นมี 588 ชิ้นตี้ส่งมา เต้านี้หื้อแต่ละวัดแต่ละวาเนี่ย ก็แจกจ่ายถวายไป เพราะว่า จ๋นเฒ่าตุ๊นแก่ หรือว่าต๋นตี้เปิ้นบ่ปอตี้จะมีก๋ำลังวังชาเต้าไหร่ ก็นำไปถวายหื้อเปิ้น ต๋อนนี้เหลือประมาณ 200 ป๋าย 230 ป๋ายผืนละ ก็เลยลงประกาศประชาสัมพันธ์ว่าหากญาติโยมตี้ฟังอยู่เนี่ยมีความประสงค์ต้องก๋านผ้าแมสแต่เป๋นสีส้มของตุ๊เจ้านะ ญาติโยมใส่จะแปลกตันทีเนาะ ต้านตังหลายใผต้องก๋านก็ติดต่อมาหลังไมค์ได้ตี้เบอร์ตุ๊ปี้แดงหน้าไมค์ก็ได้ เพราะเหลือ 200 กว่าผืน ก็ต้องก๋านจะเอาไปถวายหื้อกับตุ๊เจ้าพระเณรครูบาอาจ๋ารย์ตี้ไหนก็สามารถติดต่อได้ บางทีเนี่ยเป๋นถิ่นทุรกันดารตี้ตุ๊เจ้า ครับ พระเณรเปิ้นบ่มีสื่อต่างๆ หมู่นี้ เฮาฮู้ เฮาได้ยิน ถูกต้อง เฮาหัน เฮาก็เอาไปแบ่งปั๋นได้ เฮาก็ ครับ ติดต่อมาแล้วก็เอาไปแบ่งปั๋น ได้ ว่า เออ ครับ วัดนี้เปิ้นอยู่ในดอยในป่าเนาะ เปิ้นอยู่ต๋นเดียวเนาะ ใจ้ครับ หรือเปิ้นอันเนี้ย เปิ้นต้องก๋านจะใจ๊อย่างอี้ก็ติดต่อแนะนำมาได้ แต่ว่าเดี๋ยวนี้ไปบ่ได้ เตอเปิ้นปิด เปิ้นหื้อออกต่างบ้านต่าง ว่ารี่ไปก็ได้ ส่งเคอรี่ แต่เอาไปละไว้หั้นก่อน เฮาจะไปตุนนะ จะไปกักตุน เอาไปทิ้งไว้ เมื่อเปิ้นปิดเคอร์ฟิวแล้วปุ๊บ อนุญาตหยังต่างๆ ต๋อนนั้นแล้วก็ไปมอบได้ อันนี้เป๋นต้นเนาะ อันนี้สาธารณโภคีข้อตี้สี่ ต่อมาข้อตี้ห้ารองสุดท้าย ศีลสามัญญตา ศีลสามัญญตานั้นก็คือมีความประพฤติปฏิบัติตี้เป๋นธรรม ครับ ประพฤติชอบประกอบด้วยธรรม เอาน้ำใจ๋จริงหื้อแก่กั๋นเนี่ย ทำความดีเนี่ย ต้านตังหลาย วินาทีนี้เฮาจะต้องมีก๋านทำความดีด้วยความเต็มใจ๋แล้วก็จริงใจ๋ ครับ จะไปฉวยโอกาส จะไปทำบาป สร้างบาป สร้างกรรม อย่างตี้ว่าไปเจ้า นะครับ ไปซ้ำเติมคนอื่นนะ เนี่ย คนอื่น ครับ เปิ้นก็ตุ๊ก กู้คนมันก็ตกตุ๊กข์ได้ยากกั๋นอยู่ต๋อนเนี้ย แม่นละ เดือดร้อนกั๋นอยู่ แต่เฮาจะไปซ้ำเติมเปิ้นแหม สร้างเต้าก็เฮาสร้างบาปตั๋วเก่า เป๋นก๋านประจานตั๋วเก่า ประจานตั๋วเก่า คือก่อนเปิ้นจับได้ เปิ้นนี่ขึ้นมาได้เนี่ย มันเส รู้ถึงไหนอายถึงนั้น ใจ๋มันเส ครับ เสตึงเฮาตึงวงศ์ตระกูลเฮา ถูกต้อง เพราะฉะนั้นน่ะ บ่ดีเยะ บ่ดีทำเน่อ ศรัทธาญาติโยม ครับ จ้วยเหลือซึ่งกั๋นและกั๋นเนี่ยมันดี ต้านตังหลาย หรือว่าตุ๊ปี้เด้งก็ต๋าม ได้ยินข่าวมาว่ามีกลุ่มวัยรุ่นเหมือนกั๋นน่ะ ฉวยโอกาส สุมาเต๊อะ ไปงัดเอาตู้เติมน้ำมันนั่นน่ะ ตี้ไหนบ่ฮู้ เอาว่าจังหวัดไหนเนาะ ไปงัดเอาตู้เติมน้ำมัน งัดเอาสตางค์ได้อยู่ 100 ป๋าย แล้ววัยรุ่นมีอยู่เจ็ดคนน่ะ อ๋อ แล้วกล้องวงจรปิดอะ จับอยู่หน้าเสาไฟฟ้า ครับ ทั้งๆ ตี้เขาบ่ฮู้ หน้าเสาไฟฟ้าน่ะ ตังหลังเป๋นบ้านป้อหลวงบ้านน่ะ แล้วไปก็จับหน้าเขาพอดีอะ บ่าเดี่ยวนี้ก็โดนยับไปเรียบร้อย ปรับคน 20,000 น่ะ เดือดร้อนแผวป้อแผวแม่กว่า เจ็ดคนน่ะดู แล้วมันคุ้มก่อน เสียอนาคตตวยเนี่ย ได้เงินมา 100 ป๋าย โดนปรับจ่ายไป 20,000 น่ะ อันนั้นก็สุดแล้วแต่สูเขาเต๊อะเนาะ นั่นน่ะ เป๋นเวรเป๋นกรรมของเขา ใจ้แล้ว เขาก็ต้องไปหา ทำบ่ดี มันก็ต้องฮับเวรฮับกรรมไป ใจ้ครับ เนี่ย ต้านตังหลาย คือข้อตี้ห้า ศีลสามัญญตา สุดท้ายข้อตี้หก ทิฏฐิสามัญญตา ทิฏฐิสามัญญตานั้นหมายความว่ามีแนวคิด มีหลักก๋าน มีวิธีก๋าน มีแบบแผนตี้เฮาจะวางแผนแล้วก็ปฏิบัติร่วมด้วยช่วยกั๋น ครับ ดังตี้บอกไป ต้านตังหลาย เฮาจะวางแผนว่าวันเนี้ย เฮาจะทำอาหาร เฮาจะแป๋งหยังไปเล้งเปิ้นตี้ไหน จ๋ำนวนเท่าไหร่ ให้กับใคร เวลาไหน ต่างๆ นานา เนี่ย คือทิฏฐิสามัญญตา มีก๋านวางแผน มีก๋านกึ๊ด จ้วยกั๋นกึ๊ด ใจ้ครับ นี่คือเป๋นสิ่งตี้ดี เป๋นตั๋วอย่างนะ ญาติโยม ตั๋วอย่างตี้เฮาจะต้องนำไปเป๋นแบบอย่าง ครับ แล้วก็นำไปทำ หื้อมันเกิดรูปธรรมขึ้นมา อันนี้คือจะยกตั๋วอย่างอย่างตี้ ครับ ก่อนตี้ใผจะไปแจกของแจกอะหยังกับใผตี้ไหนเนี่ย ครับ ในจ๋ำนวนนักเนี่ย หื้อจัดระเบียบ ก็เป๋นกระบอกข่าวหื้อกับศรัทธาญาติโยม คือเฮาติดต่อเจ้าของสถานที่ หรือว่าอย่างเฮาจะไปแจกก๋างถนน หรือไปถนนตางใดตางนึ่ง เฮาต้องติดต่อตำรวจ ติดต่อตางตำรวจ เพราะว่าตำรวจเปิ้นจะได้จัดสถานที่ จัดอะหยังหื้อเฮา หื้อจัดหื้อเป๋นระเบียบ ครับ ต้องวางแผนหื้อเป๋นระเบียบก่อน อย่างตี้ผ่านมา อย่างตี้วัดดอนเมือง กรุงเทพ เปิ้นจัดนี่คนเฮกั๋นไป โอ้โต้ ยาวนี่มืดฟ้ามัวดิน แต่ว่าต๋อนแรกนี่ เปิ้นได้จัดยังบ่เป๋นระเบียบแต๊เตอ ครับ แล้วก็ต๋อนหลังมาตำรวจมา ตำรวจมาจัดสถานที่ ตำรวจท้องที่เปิ้นมาจัด ยืนห่างกั๋น ครับ ยืนเป๋นระเบียบเรียบร้อย ตี้เจียงใหม่ก็เหมือนกั๋น ตี้สันก๋ำแพงตะวานี่ ครับ ไอ้ก๋ำแพง อะหยังก็เปิ้นฮ้องว่า ก๋ำแพง ประตู๋ ตี้ไหน ตี้เจียงใหม่ ตี้แจกไอ้ของ เพราะว่าตะวานี่เฮกั๋นไป ตี้ว่าละอ่อนหนุ่มมาแจกตังค์ ประตู๋ตาแปครับ เอาประตู๋ตาแป ครับ เอาละอ่อนหนุ่มอายุ 28 เอาตังค์มาแจก ลนกั๋นไปนี่ลุ่มกั๋นนี่ โอ้โต้ มืดฟ้ามัวดิน ต๋อนหลังมา คือตำรวจมาจัดระเบียบหื้อ ครับ จัดระเบียบหื้อ ก็ได้เข้าเป๋นตี้เป๋นตาง ยืนกั๋นไปแถวใดกั๋นถูก อ๋อ ทุกคน ครับ เพราะฉะนั้นแล้วก็ฝากบอกเสนอกับศรัทธาญาติโยมตวยว่า ครับ เปิ้นฝากมาว่า ต่อไปใผก็ต๋ามตี้จะแจก เปิ้นอนุโมทนาบุญตวย แต่ว่าขอหื้อติดต่อเจ้าของท้องที่ตวย เปิ้นจะได้ไปจ้วยจัดสถานที่หื้อ ครับ และก็ป้องกั๋น โรค โรคตวย เพราะว่าเฮาจะ เปิ้นจะจัดหื้อห่างกั๋นระยะเต้าอั้น เต้าอั้น เต้าอั้น ครับ ครับ เนี่ย ก่อนอั้นน่ะ เฮา คือกู้คนน่ะ มันสัญชาตญาณ ลองของแจกแล้วคนต้องก๋านอยู่พอดีเนี่ย มันนึ่งเฮ เฮ ครับ ไป บ่ว่าหยัง แม้แต่ใน ครับ ต๋ามห้างเปิ้นลดราคา เปิ้น มันนึ่งลนกั๋นไปเนี่ย นิสัยคนของ ครับ ห้องมนุษย์ แต่ว่าต๋อนตี้เฮาไป เฮาต้องจัดระเบียบ ครับ มันบ่เหมือนช่วงก่อน ช่วงนี้เฮาก็ต้องปรับต๋าม เน่องานเนาะ ถูกต้อง ก็คือว่า มันวิกฤตอย่างอี้ เฮาก็ต้องจ้วยเหลือ อย่างใดเฮาก็ต้องหื้อความร่วมมือกั๋น ถูกต้อง จะไปหันล้ำแหม ครับ ต่างคนต่างใค่ได้เหมือนกั๋นนั่นแหละ แต่ว่าเฮาต้องเป๋นระเบียบเรียบร้อยหน่อย ถูกต้องครับ ญาติโยม ถ้าเฮาจะไปฮับของตี้เปิ้นมามอบหรือว่าบริจาคเนี่ย ไปได้นะ แต่เฮาจะต้องมีใส่แมสป้องกั๋นตอน ใช่ ปิดปาก ครับ ปิดจมูก ล้างเจลแอลกอฮอล์ แล้วก็ยืนห่างกั๋นเมตรหรือ 2 เมตรเป๋นต้น แล้วเฮาจะได้เซฟทั้งตั๋วเฮาและตั๋วคนอื่นตวย ใช่ครับ ป้องกั๋นโรค บ่หื้อมันเข้ามา บ่หื้อเฮาเจ็บเฮาป่วยอะหยังต่างๆ บ่หื้อมันแออัด ใช่ครับ ยิ่งตี้มีคนมามุงชุมนุมกั๋นจำนวนนักน่ะ หรือว่ามีคนมาแจกหั้นจานี่ ย่อมจะมีคนไปออแอกั๋นเป๋นนัก บ่สนละ กูบ่สนจะเอาโรคภัยไข้เจ็บ กูจะเอากับข้าวกับป๋าอย่างเดียวเลยอะ ใช่ คือต่างคนต่างก็มีความอยาก มีความอยาก ครับ อยากตี้จะได้ แต่เฮาต้องกึ๊ดในภาพความจริง ก็คือเฮาลองไปแอกั๋น ลนกั๋นไป ต่างคนต่างอิด หายใจ๋แฮงอยู่แล้ว ครับ ฝุ่นก็ตลบอบอวลมา ก็ทีนี้ก็เข้าหูดัง มันก็จาม จามกั๋นมาก็แต่ตึงบ่ฮู้ว่าอันไหนของจริงของปลอม ครับ มันก็เลยป่นเปเหระกั๋นไป เพราะฉะนั้นก็เฮาจัดระเบียบเป๋นเรียบร้อย มันน่าดูน่ามอง ผ่อแล้วมัน เปิ้นเป๋นระเบียบ เปิ้นก็เข้าแถวเป๋นระเบียบ มันอาจจะจ๊าหน่อย แต่มันเป๋นระเบียบเฮา แล้วก็ปลอดภัยกับตั๋วเฮาตวย ถูกต้องครับ อันนี้ก็คือหลัก แล้วก็วิธีก๋าน นี่ก็คือเอามาสรุปรวบยอดว่าต้านตังหลาย อันนี้เฮาจะเข้าใจ๋ง่ายๆ ก็คือ นึ่ง โอบอ้อมอารี ครับ วจีไพเราะ สงเคราะห์ทุกคน วางตนให้พอดี ไม่มีลำ แล้วเฮาจะอยู่ตวยกั๋นอย่างมีความสุข แล้วก็เฮาจะคลี่คลายวิกฤต หรือว่าปัญหาต่างๆ เนี่ย มันจะดี แล้วก็มันจะราบรื่นไปโดยดี แม้ว่าปายหน้าหรือว่าตังหน้ามันจะเป๋นจาใดก็ ครับ เป๋นอย่างนั้นคืออนาคต แต่เฮาเอาปัจจุบันวันนี้ก่อน ปัจจุบันนี้ก่อน เฮาจะต้องเอาบ่าเดี่ยวเนี่ย วันเนี้ย ครับ วันนี้ก็คือ 18 เมษาเนี่ย เอาวันนี้ก่อนว่าวันเนี้ย เฮาจะสู้ต่อไปอย่างไร เฮาจะก้าวต่อไปจาใด เฮาจะทำความดีอะหยังขึ้น เฮาจะกึ๊ดจาใด จะอู้อะหยัง จะบ่หื้อมันเป๋นพิษ บ่สร้างเวรสร้างกรรมสร้างภัย จะสร้างก๋ำลังใจ๋หื้อโตเก่าและโตใผพ่อง เฮาจะต้องกึ๊ดแล้ว บ่ใจ้ว่า จ้างมันเต๊อะ ป่อยนี้ก้อยว่ากั๋น ป่อยนี้ก้อยไป บ่ได้ เพราะว่าบ่าเดี่ยวนี้มันจะรอพูกรอฮือบ่ได้แล้ว ญาติโยม ตุ๊เจ้าพระเณรเองก็เหมือนกั๋น ปี้น้องศรัทธา บ่าเดี่ยวนี้ อู้ไปอู้ไปมันขึ้นวืดๆ นะ มันอินกับสถานก๋ารณ์ เฮาผ่อเฮาก็อินดูศรัทธานะ อินดูศรัทธา สุมาเต๊อะ ตุ๊ปี้แดง ญาติโยม วันนั้นวันพญาวัน ครับ มีญาติโยมตางบ้านสันปูเลย เฮาบ่อำเภอไหนจังหวัดไหน บ้านสันปูเลยก็แล้วหั้นเนาะ ครับ เปิ้นมากั๋นหกเจ็ดคน เปิ้นว่าฟังวิทยุ แล้วฟังวิทยุทางเฟซ เปิ้นมาดำหัว แล้วก็มาตาน โคกิ๋นโคตาน เปิ้นบอกว่า ตุ๊เจ้าพระเณรน่ะ ตึงมื้อตึงวันน่ะ ผมเขาเจ้าเขาเนี่ย อยากจะหื้องดบิณฑบาต เฮาก็ถามว่า โห อันนั้นมันเป๋นกิจของสงฆ์ โยมมีเหตุผลหยัง พอเปิ้นอธิบายปุ๊บ เฮาก็สะอึกใจ๋ เฮาก็ตื้นตันใจ๋ เฮาก็ฮู้เนาะ เปิ้นหื้อเหตุผลว่าอย่างอี้ ญาติโยม สถานก๋ารณ์ปัจจุบันเนี่ย มันบ่เข้าใผออกใผ จริงอยู่ตี้ว่าตุ๊เจ้าพระเณรจะต้องปฏิบัติต๋ามกฎระเบียบหรือว่าวินัย หรือว่ากิจวัตร แต่ด้วยสถานการณ์ปัจจุบันนี้ ท่านทำไมไม่ เปิ้นฮ้องหยังครับ ท่านทำไมไม่อนุโลม มาอนุโลมหื้อญาติโยม เพราะลำพังเนี่ย ครอบครัวอะ เปิ้นจะมาอยู่คนเดียว อยู่สาม สี่ ห้า หก เจ็ดคน แล้วก็ลาออกงาน ถูกยกเลิกงาน ระบบเศรษฐกิจก็บ่ดี ฮับตานก็บ่ได้ นึ่งนั้นจะต้องเลี้ยงปากต๊องตั๋วเก่า ครับ ไป เปิ้นว่าไปแล้ว 20 บาท 30 แล้วก็แหมสี่คน ห้าคนอยู่ตี้บ้านเนาะ จะต้องเลี้ยง จะต้องซื้อ จะต้องหามาแหม แล้วไปละ 200 ป๋ายบาท แล้วไปปอถ้าตุ๊เจ้าพระเณรมามอง มอง มองหน้าบ้านหน้าจองแหม จ๋ำเป๋นจะต้องมาใส่บาตรตุ๊เจ้าแหม เพราะฉะนั้นเปิ้น โยมคนเนี้ย ท่านเนี้ย บ้านสันปูเลย เปิ้นก็เลยมาฝาก เปิ้นมาขอร้องว่าหื้อเป๋นกระบอกเสียงในวิทยุกำลอ เฮาก็บ่จักจะอู้จาใด ก็เลยมาปรึกษากั๋นบ่าเดี่ยวนี้ว่า จริงอยู่ตี้มันเป๋นกิจวัตรประจ๋ำวันของตุ๊เจ้า ทั้งนี้ทั้งนั้นเนี่ย โดยระบบเศรษฐกิจต่างๆ เนี่ย ก็อินดูศรัทธาจาวบ้านเหมือนกั๋น อินดูศรัทธาเจ้าบ้าน ไหนจะต้องฮิหาเล้งปากต๊องปี้น้องศรัทธาครอบครัว ไหนจะตุ๊เจ้าแหม มันบ่ได้หับต๋า สุมาเต๊อะ บ่ได้ไปทำงาน บ่ได้ไปฮับจ้าง บ่ได้ไปหั้นไปนี่ สมมุติว่าบ่าเดี่ยวเนี้ย แต่ว่าเปิ้นสั่งระบบเคอร์ฟิวเนี่ย หรือว่าเนี่ย ตั้งแต่ 19 มีนาเดือนตี้แล้ว วันพูกจะครบ 1 เดือนละ ต้านตังหลาย เปิ้นบอกว่า 1 เดือนเต๋มๆ เนี่ย ข้าหรือว่าผมเนี่ย ตุ๊ปี้ ต้านอาจ๋ารย์ บ่ได้ไปไหนเลย ครอบครัวผมอยู่กั๋นเจ็ดคน แล้วตึงวันตุ๊เจ้ามากุมข้าวบาตร เจ็ดคน จะหาเซาะว่าหากิ๋น ก๋านก็บ่ได้เยียะ โดนยกเลิกลูก ทำงานโฮงงานเปิ้นก็ปิดไปละ แฟนผมเย็บผ้า เปิ้นก็ปิดโฮงงานเย็บผ้า เจ็ดคน มีหลานแหมสองคนเนี่ย จะอยู่จาใดแล้ว ผมอยากจะหื้อต้านเป๋นกระบอกเสียง หารือครูบาอาจ๋ารย์ตังหลายว่า ขอช่วงนี้บ่ได้นะ นี่นะ ช่วงนี้เนี่ยของดบิณฑบาตก่อนได้ก่อ เพราะว่าตึงวันศรัทธาจาวบ้านก็บ่ฮู้จะกิ๋นอะหยังแล้ว จะอยู่กั๋นจาใดก็บ่ฮู้แล้ว ตุ๊เจ้าพระเณรก็เปิ้นก็มาดำหัวลอ เปิ้นก็เอาไข่เอามาม่าเอาหยังมาหื้อเป๋นลังเป๋นแพ็ค เปิ้นก็ตึงมาลอ เนี่ย เฮาก็เลยกัดอกกำนี้ เฮาเทงเปิ้นแป้ เพราะเข้าใจ๋ว่าเศรษฐกิจแล้วก็ระบบเป๋นแบบนี้ เฮาก็บ่ฮู้ว่าจะอธิบายจาใด ก็เลยก่อยๆ อู้ ก่อยๆ หื้อกำลังใจ๋ ก่อยๆ จ๋า พอเสร็จปุ๊บ สุมาเต๊อะ ภรรยาหรือว่าเมย์เนี่ย แฟนเปิ้นนั่งไห้เลยนะ ตุ๊ปี้แดง กับเรื่องอันเนี้ย อาตมาภาพก็เลยก่อยๆ อู้ ก่อยๆ จ๋า ก่อยๆ นี่ นี่คือความส่วนนึ่งใน 60 80 70 กว่าล้านในประเทศไทย ตี้เปิ้นมีความเครียด แล้วก็เปิ้นมีความคับข้องหมองใจ๋ บ่จั่งจะไปอู้ใผ เปิ้นก็เลยถือโอกาสมาสะเก๊าดำหัวมาตาน แล้วก็มาเปิดใจ๋มาอู้กั๋น วันนั้นเปิ้นมาประมาณ 2 โมง เปิ้นปิ๊กไป 4 โมงแลงอะ อู้กั๋นเรื่องเอี้ย เนี่ย ต้านตังหลาย เฮาก็เลยว่า เอ๊ะ วันเนี้ยจะถือโอกาสมาเอาเรื่องเนี้ยมาปรึกษา แล้วก็มาอู้มาจ๋าญาติโยมหลายท่านหลายคน ท่านมีความเห็นอย่างไร อันนี้เฮาซีเรียสนิดหน่อยนะ เพราะว่ามันเป๋นปัญหาระบบประเทศไทยทั่วบ้านทั่วเมือง แม้กระทั่งว่าตุ๊เจ้าพระเณรเองก็เหมือนกั๋น เนี่ย ตุ๊ปี้แดงมีความเห็นจาใดในเรื่องนี้ อันนี้ก็คือจะถามว่ามันผลกระทบ มันก็กระทบกั๋นหมดเนาะ ครับ มันช่วงนี้ก็ถึงบอกว่ามันโหเป้งกั๋นหมด ถูกต้อง เพราะตึงวันเนี่ยมันเป๋นเนี่ย มัน ถ้าจะหื้อว่า จะว่ากับศรัทธาญาติโยมก็บ่ได้ เฮาก็หันอกหันใจ๋ศรัทธาญาติโยม แม่น จะว่ากับตุ๊เจ้าก็บ่ได้ เพราะว่าตุ๊เจ้าเปิ้นก็หัวอกเดียวกั๋น แม่น เพราะเปิ้นก็บ่ได้ไปไหน บ่ได้ เปิ้นก็กักตั๋วเหมือนกั๋น เหมือนเฮาตึงวันนี่เฮาก็บ่ได้ไปไหน เฮาก็อยู่กั๋นนี่ แล้วก็ ครับ มาจัดรายก๋านกั๋นนี่ แต่ว่าถ้าจะว่าเฮาจะไปว่า เออ ห้ามบิณฑบาตเลยเน่อ มันก็โดยส่วนรวมและส่วนมากแล้วมันก็เป๋นไปบ่ได้ ก็คือคำสั่งเปิ้นมาแล้ว เปิ้นว่า ครับ หื้อยกเว้น หื้อยกเว้น แต่ว่ามีข้อผ่อนปรนก็คือ ไอ้ผ่อน ผ่อนปรน ผ่อนปรนไปเนี่ย ก็คือว่าเปิ้นฮ้องว่าอนุโลมปฏิโลม ครับ เนาะ ก็อนุโลมไปบางตี้ บางสถานตี้ ตี้ว่าศรัทธาญาติโยมหรือว่าเปิ้นพร้อม เปิ้นปอมีก๋ำลังปอ ครับ แล้วก็มันจะว่าโดยรวมแล้วก็คือนานาจิตตัง นานาจิตตัง ครับ ก็คือ บางคนเขาบ่พร้อมเขาก็บ่ใส่ก็บ่เป๋นหยัง แต่ว่าบางคนเขาก็อยากใค่ทำบุญแต๊เน่อ ครับ อย่างคนเฒ่าคนแก่เปิ้นใค่ทำบุญแต๊เน่อ แต่ว่าเปิ้นพร้อมจะใส่ เนี่ย แล้วเฮาจะบอกว่า เออ ห้ามตุ๊เจ้าบิณฑบาตเลยเน่อ มันก็เป๋นไปบ่ได้ ครับ จะว่า เออ ไปปกติ ตุ๊เจ้าไปปกติเหมือนเก่าเน่อ ก็บ่ได้เหมือนกั๋น เพราะฉะนั้นมันต้อง ครับ อนุโลมกั๋น อนุโลมก็คือว่า เฮาก็ไปต๋าม ครับ วัดไหนตี้เปิ้นปอมีกิ๋นมีใจ๊ เฮาก็อยู่ในวัดในวา ใช่ อย่างวัดไหนตี้เปิ้นมีตุ๊เจ้าต๋นเดียว แล้วก็มีศรัทธาญาติโยม ครับ อย่างวัดป่าวัดดอย วัดตี้เปิ้นอยู่ทุรกันดารหน่อย เปิ้นจะอยู่ในเมือง ศรัทธาญาติโยมเข้าไปบ่เถิง ครับ เนี่ย แล้วก็ศรัทธาญาติโยมเปิ้นก็มีกับบ้านใผบ้านมันเนี่ย เปิ้นก็ต้องออกเดินบิณฑบาต อันนี้ ครับ เฮาก็ต้องอนุโลมเปิ้น ดังนั้นสรุปว่าอยู่ตี้พื้นตี้ ใช่ครับ อยู่ตี้บ้านไหนวัดไหน ใช่ อยู่ตี้สถานตี้มัน ตี้จะมีก๋ำลังปอ ใช่ครับ เออ แต่ว่าในส่วนของวัดของอาตมาภาพนี่ วัดสะโปงน้อย ได้ 3 วันมาละ นั้นก็บอกกับญาติโยมว่าตั้งแต่เนี้ย ช่วงนี้บ่ได้นะ ช่วงนี้บ่ได้ ของดบิณฑบาต เพราะว่า ก็หันอกหันใจ๋เหมือนกั๋นญาติโยม เพราะว่าอย่างวันเนี้ย ตังหมู่บ้าน ตังป้อหลวงบ้าน ผู้นำชุมชนก็ไล่แจกปัจจัย ไล่แจกถุงยังชีพ ขนมนมเนยหยังต่างๆ หื้อทุกครัวเรือนเนี้ย เฮาก็เลยว่า เออ เฮาก็ถือโอกาสงดบิณฑบาตไปก่อน เพราะว่าลำพังเนี่ยก็ญาติโยมก็ปอโตละ แต่ว่าจะต้องมาเผื่อแผ่ตุ๊เจ้า จริงอยู่ตี้มันเป๋นกิจวัตร แต่ว่าท่านตังหลายจะต้องเข้าใจ๋ว่าชุมชนนั้นๆ บ้านนั้นๆ พื้นที่นั้นๆ ถ้าเปิ้นสมบูรณ์เนาะ พอประคับประคองไปได้ ก็ทำต๋ามหน้าตี้ไป แต่ถ้าบ่สามารถจะอันนี้ได้ละ ก็บ่เป๋นหยัง อันนั้นก็ ก็คือ ช่วงนี้บ่ได้ คือใผเว้นได้ วัดไหนตี้เว้นได้ ครับ ตี้ปอจะมีกิ๋นมีใจ๊ มีศรัทธาญาติโยมมาหาบิณฑบาต ใจ้แล้ว แล้ววัดไหนตี้ อย่างตี้ว่า ตี้เปิ้นบ่มีใผ อย่างตี้เฮาเกยไปแจกแถวในดอยในป่าเนาะ ครับ เปิ้นอยู่ต๋นเดียว บางทีศรัทธาญาติโยมมันก็บ่มาหา ต่างคนต่างทำมาหากิ๋นกั๋น อย่างตี้เฮาไปแจกของต๋อนนั้นน่ะ เฮาไปหันสภาพแต่ละวันนั้น ใจ้แล้ว ก็คือเนี่ย แล้วแต่สถานที่ แล้วแต่อนุโลมว่า อนุโลมไป ใผจะบ่จ๋ำเป๋นก็บ่ต้องไป ครับ บางคนมันจ๋ำเป๋นถือว่า เออ มันบ่มีใผมานี่ เฮาจะไป มันก็บ่ได้ เฮาก็ต้องอนุโลมกั๋นไป ก็ผ่อน คือหื้อโอกาสกั๋นซึ่งกั๋นและกั๋นเนาะ ใผพร้อมก็โอเค ใผพร้อม ใผบ่พร้อม ใผบ่พร้อมก็ต้องออกไปหากิ๋น ออกไปหา ออกบิณฑบาต แต่ถ้าใผพร้อมแล้ว เออ ปอมีจ้วยเหลือได้ มีตี้ว่าจะแจกจ่ายได้เหมือนแต่หลายๆ วัดอะ ตี้อยู่ในเมือง แถวในเมืองนี่เปิ้นได้ทำกับข้าวกับป๋าอย่างตี้ว่า อย่างตี้อู้ไปแล้วเนี่ย ว่าเปิ้นไปแจกนั้นก็ขออนุโมทนาบุญ อันนั้นเปิ้นปอมีกิ๋นมีใจ๊ มีศรัทธาญาติโยมมาจุน มาจ้วยเหลือ มาจ้วยเหลือเปิ้น บางคนเนี่ย ศรัทธาญาติโยมมีผักมีไม้นี่นะ ครับ ไปอยู่ตี้ใก้กาเนี่ย วัดตี้ใก้กาเนี่ย เปิ้นเอาผักเอาไม้ไปไว้ตี้วัดเนาะ ครับ เอาไปหื้อตี้วัด เอาไปหื้อตี้วัดเสร็จปุ๊บ วัดก็เอาหมู่แม่บ้านกับตุ๊เจ้ากับเณรจ้วยกั๋นนี่ ครับ จ้วยกั๋นทำกับข้าวกับป๋าแจก แจกศรัทธาญาติโยมไปแหม บุญ ครับ ต่อบุญเนี่ย ศรัทธาญาติโยม ก็สรุปแล้วก็คือว่า อย่างตี้ตุ๊ปีเคเปิ้นถามมา ครับ ในความหันของตุ๊ปีก็คือว่า วัดไหนตี้ยังจ๋ำเป๋นอยู่ตี้จะต้องออกบิณฑบาต ก็บ่เป๋นหยัง ก็ออกบิณฑบาต แต่เฮาก็ต้องระวังหน่อยตอน แล้ววัดไหนตี้เปิ้นบ่ได้บิณฑบาต ก็อนุโมทนาบุญเหมือนกั๋น ครับ คือทั้งนี้ทั้งนั้นมัน เฮาต้องอนุโลมซึ่งกั๋นและกั๋น เพราะต๋อนนี้มันว่าใผบ่ได้แล้ว แม่นแล้วครับ แม่นแล้ว จะว่าตุ๊เจ้าห้ามบิณฑบาตเนาะ แล้วมีใผมาหาแล้วตุ๊เจ้าเอาหยังมาฉันกั๋นนะ เออ ครับ เพราะตุ๊เจ้าบ่ได้ไฮ่ทำนาเนาะ ถูกต้อง บ่ได้ไปฮับจ้างตี้ไหน เนี่ย เอามาหันใจ๋ซึ่งกั๋นและกั๋น ครับ เปิ้นฮ้องบวร มันต้องจ้วยเหลือโดยส่วนรวม จ้วยเหลือซึ่งกั๋นและกั๋น แม่นครับ แม่นครับ อ้าว ญาติโยม อันนี้วันนี้ก็ฮู้สึกว่าจะหน้ากิ้วคิ้วขมวดกั๋นพ่องพอสมควร เพราะเฮาจะเอาสถานการณ์บ่าเดี่ยวตี้มันเกิดขึ้น เอามาเปิดใจ๋ แล้วก็มาอู้มาจ๋าหื้อกับปี้น้องศรัทธาได้ฟังกั๋นชัดๆ แล้วก็มาเข้าใจ๋กั๋นว่า เออ บ่าเดี่ยวมันเป๋นจาอั้น ตุ๊เจ้าพระเณรเองก็มีผลกระทบเหมือนกั๋น ครับ ดังนั้นแล้ววัดสะปุงน้อยกับวัดม่วงน้อย ขอเจริญพรเรียนเชิญท่านเศรษฐีใจบุญ นายทุนใจดี ญาติโยมตี้ปอมีพละก๋ำลัง ใผตี้มีต๋าจะมาถวายภัตตาหารเช้า เพลน้ำปันนะ หรือมาม่า ไข่ ปลากระป๋อง น้ำเปล่า น้ำดื่ม อะหยังต่างๆ ตี้สามารถเป๋นบริโภคครบเกี้ยวครบฉันได้บ่ผิดวินัย ตี้สามารถเลี้ยงปากต๊องพระเณรในวัดได้ ก็สามารถหยิบยื่นมือแสดงน้ำใจ๋มาถวายได้ตี้วัดสะปุงน้อยกับวัดม่วงน้อย ป่าซางละปูน ก็แจ้งความจำนงมา ครับ ถ้ามันเกินเลยแล้วมันเหลือกิ๋นเหลือใจ๊เหลือนี่ปุ๊บ เฮาก็จะไปแจกจ่าย ครับ ผู้ตี้มันเดือดร้อนแหมต่อนึ่ง มันจะได้บุญต่อบุญตวยกั๋น ถูกต้องแล้ว จะได้ทำบุญรวมกั๋น อย่างตี้บอกไป สร้างบุญไว้ที่ใจ อยู่ที่ไหนก็มีความสุข เอาละ ญาติโยม 9 โมง 6-7 นาที ต่อไปจะเปิดสายหน้าไมค์ หาอั้นนี่ตุ๊แดงเปิ้นจะจุ่มหน้านิ้วคิ้วขมวดอย่างเดียว ปากตะกี้ อ๋อ ปี้น้องศรัทธาฟังเน่อ เบอร์โทรศัพท์ตี้สามารถจะโทรมา แต่ขอวงเล็บก่อน ห้ามโทรมาอันขอตังค์นะ ห้ามโทรมาขอตังค์กับตุ๊เจ้าเน่อ บ่าเดี่ยวนี้ตุ๊เจ้านี่ปู๊โธ่ เหลือกาหน้าเปิ้นจะเป๋นซี้นมาม่า ไอ้ห่า ตุ๊วันเนี่ย เจ๊าผัดมาม่า ก๋างวันตุ้มมาม่า แหมวันนึ่งก็ตุ้มไข่ ต๋อนบ่ายก็ทอดไข่ วันนั้นก็นึ่งไข่ ไข่มาม่า ไข่มาม่า อยู่หั้นเนาะ ดังนั้นแล้วหันใจ๋ซึ่งกั๋นและกั๋นเน่อ ญาติโยมเน่อ มีจิตศรัทธาจะโทรศัพท์มาก็กดเบอร์โทรได้เนาะ กดเบอร์โทรได้แล้วก็โทรมาเน่อ หนึ่ง สอง สาม จะบอกเบอร์แล้วนะ 082-611-2245 082-611-2245 ต้านไหนตี้ฮับชมในเฟซบุ๊กของตุ๊ปี้แดงนี้ แล้วก็ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ อาตมาภาพได้ปักหมุดเบอร์โทรหน้าจอไว้ละ มีจิตศรัทธามีความประสงค์จะตั๊กตาย อู้จ๋ากั๋น หื้อก๋ำลังใจ๋กั๋น หยิบยื่นจื้ออะหยังกั๋นก็สามารถติดต่ออู้จ๋าโทรศัพท์กั๋นได้เน่อ โดยตี้ไม่เครียดนะญาติโยมเน่อ จะไปไห้ใส่กั๋นนะ จะไปไห้ จะไปเขียด อันตุ๊เจ้าจะไห้ ตุ๊เจ้าซ้ำขี้ไห้นั่นเดี๋ยวนี้นะ มาอู้มาเอ่ย มาบอกกล่าวกั๋น เออ บ่าเดี่ยวนี้เป๋นอย่างใดพ่อง เฮาก็ใค่ฮู้เนาะ ครับ เฮาก็ใค่ฮู้ว่า เออ ตังบ้าน ตังศรัทธาญาติโยมเป๋นอย่างใดกั๋นพ่อง ครับ เนี่ย แล้วก็มาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋นว่า อย่างน้อยอะ หันรอยยิ้ม ได้ยินเสียงใค่โห เสียงยิ้ม ครับ เสียงยิ้มนี่บ่มีเนาะ มีก็เสียงใค่โห เสียงยิ้มดีกว่า ก็จะหันฮอยยิ้ม แล้วก็มีเสียงใค่โหกั๋น อันเนี้ยมันก็เป๋นก๋ำลังใจ๋ ครับ มันต่ออายุ มันยืดอายุกั๋นได้หั้นเน่อ เปิ้นฮ้องว่าเป๋นยาอายุวัฒนะ ใจ้ครับ ยาอายุวัฒนะ จะไปเก็บไว้คนเดียว จะไป ครับ มำหมึกอยู่ในอกในใจ๋อยู่คนเดียว เออ กึ๊ดหยังบ่ออก หยังบ่ออก หรือว่าบ่ฮู้จะไประบายหยังใผ ก็มาระบาย มาอู้มาเอ่ย ก็มาตั๊กตายกับตุ๊เจ้าตึงสองต๋นเนี่ย ครับ ตุ๊ปี้แดงเปิ้นมีสโลแกนประจ๋ำตั๋วแล้ว หายใจไม่ออกบอกตุ๊แดง ยังบ่ได้ขาย มีแต่เปิ้นเอามาบริจาคละไว้นี่ อ้าว ญาติโยมสาธุชนตังหลาย ก็มีหยังก็ตึกบ่หั้น ตั๊กตาย อู้จ๋า งอมกาเงากา มีลูก มีเต้า มีเหล่า มีหลาน ก็โทรศัพท์มาอู้มาจ๋ากั๋นได้ ถือว่าตุ๊เจ้านี่ถือว่าเป๋นลูกเป๋นหลานเน่อ เป๋นตุ๊ลูกตุ๊หลานเน่อ มีหยังก็โทรอู้โทรจ๋ากั๋นได้ ปรึกษากั๋นได้ในเรื่องของบ่เข้าใจ๋อันนี้ จะไปตี้หั้นตี้นี่ก็บ่โมนจิตบ่โมนใจ๋ ต้านตังหลายอู้จ๋ากั๋นได้ โดยเฉพาะจะฝากไว้ในช่วงนี้ บ่จ๋ำเป๋นตี้ไหนก็จะไปไป ครับ บ่จ๋ำเป๋นนี่ห้ามข้ามต่างจังหวัด แม้ว่าแต่บ่าเดี่ยวนี้ต้านตังหลาย ทางลำพูนเนาะ อันนี้อู้ในส่วนของจังหวัดลำพูน โดยท่านผู้ว่าราชการจังหวัดนะ ได้มีมติ หรือว่ามีก๋านออกนโยบายว่า ในชุมชนพื้นที่ในจังหวัดลำพูนเนี่ย ครอบครัวใดตี้ยากจนข้นแค้นในช่วงนี้นะ ครับ ตี้บ่ปอมีอาหารก๋านกิ๋น หรือว่าต้องก๋านความช่วยเหลือเร่งด่วน ให้แต่ละชุมชนโดยกำนันหรือว่าป้อหลวงบ้านไปสำรวจแล้วก็แจ้งรายชื่อส่งไปตี้จวน ส่งไปตี้ศาลากลาง ครับ แล้วท่านผู้ว่าเปิ้นก็จะสั่งก๋านหื้อหน่วยงานเทศบาล หรือว่า อบต. เนี่ย ได้นำอาหารก๋านกิ๋น หรือว่าปัจจัย หรือว่าถุงยังชีพไปมอบหื้อต้าน อันนี้เป๋นในก๋านยื่นมือมาช่วยเหลือของป้อเมืองละปูน ใช่ครับ ในส่วนตี้สองก็ตังละปูนก็โดยท่านผู้ว่าเช่นเดียวกั๋น ปลายเดือนเมษาเนี่ย ได้ข่าวยินดีเนาะ ได้ข่าวดีมาละ เปิ้นบอกว่าป้อเมืองเฮาเปิ้นบอกว่าจะเปิดร้านอาหาร ร้านตัดผม หรือว่าเปิดกาดบางพื้นที่ บางส่วนบางพื้นที่ เพราะจะหื้อระบบเศรษฐกิจหรือว่าระบบครัวเรือนของละปูนเนี่ย มันบ่หยุดชะงักแบบนี้ ครับ โดยเฉพาะร้านอาหาร เปิ้นขายกับข้าวกับป๋ากาดลีต่างๆ เปิ้นก็จะค่อยๆ ทยอยเปิด แต่ว่าวันปลายเดือนเมษา แต่จะต้องอยู่ในก๋านควบคุม ครับ มาตรการในก๋านป้องกั๋นและก็รักษาโรคระบาดเกิดขึ้น ครับ นะครับ เพราะอย่างใดเฮาก็ตึงยังบ่ประมาทเนาะ ถูกต้อง เพราะว่า แล้ว เฮา แต่ว่าเฮาก็พยายามช่วยเหลือทุกหน่วยราชการต๋อนนี้เนี่ยก่ำลัง ครับ เริ่มเคลื่อนไหว กู้จังหวัดเนี่ย ศรัทธาญาติโยม กู้จังหวัดนี่มีแนวโน้มตี้ว่า บ่าเดี่ยวนี้จะออกมาเคลื่อนไหว ครับ มาช่วยเหลือ มาดูแลศรัทธาญาติโยม มาดูแลลูกบ้านลูกเมืองของตั๋วเก่า ถูกต้องครับ เนี่ย ทุกจังหวัดอะ บ่าแน่ เดี๋ยวทยอย เปิ้นจะทยอยเป๋นจังหวัด จังหวัด จังหวัดไปเนี่ย ครับ เนี่ย เพราะฉะนั้นแล้วศรัทธาญาติโยม เฮาบ่ต้องไปฮ้อนอกฮ้อนใจ๋อย่างใดเนี่ย เปิ้นตึงป่อยบ่ละบ่เลยเฮา แม่นแล้ว หน่วยราชก๋านน่ะ เปิ้นจะจ้วยเหลือเฮาอยู่แล้ว เฮาบ่ต้องไปเคดไอ้เงิน5,000 อะหยังนั้น มันได้ก็ แต่ว่ามันจะได้เมื่อใด อันนี้ก็แล้วแต่ใผ ตี้บ่ได้ก็บ่ต้องเคด บ่ต้องเคด บ่ต้องไปซีเรียส มันจะมีตางอื่น มีแนว ครับ แนว มีหน่วยอื่นตี้จะมาจ้วยเหลือเฮาอยู่ ถูกต้อง เพราะฉะนั้นแล้ว อันไหนตี้เปิ้นมาจ้วยเหลือเฮาได้ เฮาฮับ เฮาเอาไว้ก่อน เอาไว้ก่อน เพราะว่าเฮาเอาประทังไปไว้ก่อน ครับ แล้วมันจะมีหน่วยงานหลายๆ หน่วยงาน ศรัทธาญาติโยม เพราะฉะนั้นบ่ต้องไปน้อยอกน้อยใจ๋ บ่ต้องไป โอ้ย เปิ้นบ่ได้ เหมือนตี้เป๋นข่าวมาฮ้อง เป๋นไห้ เป๋นฮ้อง เป๋นหยังกั๋นขึ้นมา ครับ เนี่ย มันก๋านเกิดก๋าน เปิ้นฮ้องดราม่ากั๋นขึ้นมา ใจ้แล้ว เพราะฉะนั้นแล้วเนี่ย เฮาก็ใจ๋เย็นๆ อากาศฮ้อนอยู่แล้ว เฮาบ่ต้องไปใจ๋ฮ้อนโตย หื้อแป๋งใจ๋เย็นเนาะ ศรัทธาญาติโยม บางคนก็บอก ก็เย็นแล้ว แล้วจะเอาตี้ไหนมากิ๋นมาใจ๊ ก็เหมือนกั๋น เข้าใจ๋นะนะ ครับ แต่ว่าเฮาต้องเย็นไว้ก่อน แล้วก็ค่อยๆ เป๋นค่อยๆ ไปเนี่ย ครับ ก่อนเฮาบ่ค่อยๆ เป๋นค่อยๆ ไป เฮาไปกระตือรือร้นไปวิ่งไปนะ มัน เปิ้นฮ้องว่ายิ่งดิ้นยิ่งหัก ยิ่งดิ้นยิ่งหักโตเก่า เพราะฉะนั้นเฮาอยู่ของเฮาเนี่ย เปิ้นแจก เปิ้นมา เฮาคอยฟัง ฟังข่าวคราว ฟังข่าวตี้เปิ้นประกาศ ตี้เปิ้นจะมี เปิ้นประเมินผลน่ะ แต่ในแต่ละวันอยู่แล้ว ครับ ถูกต้อง เพราะตึงวันนี่เปิ้นบ่ใจ้อยู่นิ่งนะ ศรัทธาญาติโยม ครับ ทุกแผนกทุกหน่วยงานเนี่ย เปิ้นพยายามตี้จะประเมินผลวันต่อวันต่อวันต่อวัน ครับ ว่าเป๋นอย่างใด และไอ้หน่วยงานตี้จ้วยเหลือเปิ้นก็พยายามหาหนตางตี้จะมาจ้วยเหลือทุกจังหวัดเนาะ ศรัทธาญาติโยม แม่น แต่ว่าทยอยทำเป๋นจังหวัดจังหวัดไป ครับ แล้วแต่ใผพร้อมก่อน และก็มันต้องผสมผสานกับ เกี่ยวกับโรคโตยว่า มัน ครับ พื้นที่ตรงนั้นมันกลุ่มเสี่ยงก่อ ครับ ก่อนอย่างละปูนนี่ บ่าเดี่ยวนี้มันบ่มีแนวโน้มตี้จะมีแล้ว ครับ จะเพิ่มแล้ว ก็คือฮู้สึกว่าตี้เป๋นอยู่สี่คนเนี่ย ตอนนี้หายหมดแล้ว ครับ แล้วก็ปิ๊กไปอยู่บ้านแล้ว ปิ๊กไปอยู่บ้านแล้ว ครับ กลุ่มเสี่ยงผู้คนก็กลับปิ๊กไปอยู่บ้านแล้ว ละปูนบ่มีละ ละปูนนี่คืออู้ง่ายๆ บ่มีแล้ว โฮงยา ครับ เตงตี้มันสำรองไว้นี่ ว่างหมด ครับ เปิ้นประกาศมาเนี่ย ก็เป๋นสิ่งตี้น่ายินดี เพราะเฮาได้ความ ครับ ร่วมมือร่วมใจ๋ซึ่งกั๋นและกั๋น ถูกต้อง มันเป๋นผลดีอย่างอี้แหละ ครับ ญาติโยม อู้ในเรื่องของส่วนก๋านฮักษาโรคโควิดนี่ก็ต๋ามข่าวตี้หันเนาะ หน้าจอทีวี ครับ หรือในตอนเจ๊า ก็จะเสนอข่าวว่ามีเศรษฐี เศรษฐินีผู้หญิงคนนึ่ง เปิ้นบริจาคตี้ดิน แล้วก็บริจาคบ้านของเปิ้น ใช่ สองชั้น ใช่ 20 ล้าน บริจาคเปื้อตี้จะเอาหื้อผู้ป่วยเป๋นโควิดเนี่ย มาฮักษาในบ้านของเปิ้น ฮักษาโตในบ้านของเปิ้น บริจาคหื้อเลย ใผก็ต๋ามตี้เป๋นโควิดต่างจังหวัดน่ะ แล้วก็เศรษฐีนีคนเนี่ย เปิ้นบ่าเดี่ยวนี้เปิ้นมาปลูกบ้านอยู่กับแฟนเปิ้นแหมจังหวัดนึ่งละ อ๋อ อันนี้ ครับ เปิ้นสละหมดเลย โดยตี้บ่กึ๊ดกระเจ้ากระยา เปิ้นเอามอบหื้อหมดเลย ถือว่าเป๋นมหาบุญตี้ยิ่งใหญ่ตี้สุด ใช่ นี่ถ้าเราไม่มีอย่างเขา เราก็สาธุอนุโมทนา และสามารถหยิบยื่นน้ำใจ๋หื้อเล็กๆ น้อยๆ ได้ ครับ ถึงแม้บ่มีเป๋น 10 ล้าน 20 ล้าน แต่ 1 บาท 2 บาท 10 บาท 20 บาท นี่ก็ถือว่าก๋านสร้างน้ำใจ๋ สร้างบารมี สร้างบุญหื้อกั๋นแล้ว ครับ อย่างนี้ ใช่ครับ เป๋นต้น เนี่ย ครับ ทำกั๋นไป ศรัทธาญาติโยม บุญเล็กบุญน้อย ทำกั๋นไปเต๊อะ ครับ เถิงเฮาจะมีบ่มีอย่างใด เฮาก็อนุโมทนาบุญกับเปิ้น หันเปิ้นได้สร้างได้ทำ เฮาก็อนุโมทนาบุญกับเปิ้น เฮาก็ได้บุญได้กุศลกับเปิ้นเหมือนกั๋น ครับ เนี่ย ศรัทธาญาติโยม อู้เอ่ยกั๋นแล้วก็ ใผตี้ว่างหรือใค่อู้ หรือว่ามีเรื่องจะอู้จะปรึกษาหยังก็โทรเข้ามาได้ต๋อนนี้เนาะ ยังมี ครับ เวลาอยู่เนาะ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ครับ แหม 5 นาทีแล้วตุ๊ปี้แดง เพราะ ครับ ว่าก็เดี๋ยวจะครบชั่วโมง ก็ครบเวลาตี้จะได้อู้เอิ้นกับญาติโยม ถ้า ครับ ญาติโยมมีความประสงค์เนาะ จะโทรศัพท์มา วันนี้เงียบเหงาเนาะ เพราะว่าวันนี้โก๋ตุ๊เจ้าด่ากะ ตุ๊เจ้านี่ใส่ไปละรอบแล้วนะ ต้องโก๋ต้านตังหลาย อันนี้เฮามาอู้กั๋นแบบ หื้อมันแห้งไปเลยไง อู้หื้อมันจริงใจ๋ตี้สุด ครับ อู้หื้อเฮาฮู้กั๋นว่า เออ บ่าเดี่ยวนี้สภาพเป๋นจาใด จาอั้นจาอี้จาใด เฮาจะป้องกั๋น เฮาจะดูแล จะแก้ไขกั๋นจาใด โดยวิธีไหน เนี่ย ในเมื่อเฮา ครับ จ้วยเหลือบ่ได้ เฮาก็จ้วยเหลือกั๋นอย่างอี้ ก็มีมาอู้มาเอ่ย มาจ้วยเหลือกั๋น มาแบ่งปั๋นซึ่งความกึ๊ดซึ่งกั๋นและกั๋น ครับ เพราะว่าคนนั้นกึ๊ดอย่างนึ่ง แหมคนนึ่งกึ๊ดอย่างนึ่ง แหมคนกึ๊ดอย่างนึ่ง เฮาเอามาโฮมกั๋น มาประมวล แล้วมากึ๊ดผ่อว่า เป๋นอย่างใด บ่าเดี่ยวสถานก๋ารณ์เนี่ยอย่างอี้ เฮาจะควรจะทำอย่างใด เฮาจะควรจะทำอย่างใดกั๋น เนี่ย เฮาสามารถมาปรึกษา อย่างน้อยเฮาได้อู้ได้เอ่ย ได้ระบายกั๋นไป แต่ ครับ บ่ใจ้ว่ามานั่งสุมหัวอู้กั๋น อันนี้เปิ้นบ่หื้อชุมนุม บ่หื้อชุมนุมกั๋นเนาะ ศรัทธาญาติโยม ครับ อย่างตี้ฮู้นั่นแหละ แต่เฮาสามารถอู้ในทางโทรศัพท์หรือออนไลน์ หรือนั่งห่างกั๋นก็ตั้งปรึกษากั๋น อู้กั๋นได้ ครับ ครับ ก็เปิ้นฮ้องว่าแลกเปลี่ยนความคิดหันกั๋น ครับ อย่างตุ๊เจ้าตึงสองต๋นเนี่ย ตี้นั่งอู้นั่งเอ่ยกั๋นนี่ก็ แล้วก็มาอู้หื้อศรัทธาญาติโยมฟังกั๋นเนี่ย นี่ก็เป๋นก๋านตี้ว่าแบ่งปั๋นความฮู้ซึ่งกั๋นและกั๋น บางคนศรัทธาญาติโยมฮู้อย่างนึ่ง เฮาฮู้อย่างนึ่ง เฮาก็ ครับ สามารถตี้จะไปอู้ไปเอ่ยกั๋น มาปรึกษา มาจ้วยกั๋นแก้ปัญหา ถูกต้อง ตางเฮาก็จะเป๋นกระบอกเสียง ตี้ว่าอันไหนดี อันไหนตี้สมควรตี้จะมาอู้มาเอ่ยศรัทธาญาติโยมฟัง เฮาก็จะมาเล่าสู่กั๋นฟัง ครับ เอาละ ญาติโยมสาธุชนพุทธบริษัท ถ้าเกิดว่าบ่มีใผตี้จะโทรศัพท์มา อาตมาภาพตึงสองรูปก็จะขออนุโมทนา แล้วก็ขอปิดรายก๋านในช่วงท้ายวันนี้ แล้วก็จะได้ฝากกับญาติโยมในสิ่งสุดท้ายว่า แม้ว่าจะเกิดหยังขึ้นก็ต๋าม ญาติโยมขอหื้อมีสติเน่อ ครับ มีสติ แล้วก็มีขันติ แล้วก็มีความเข้มแข็ง มีความอดทนอดกลั้น บ่ว่าปัญหานั้นจะยิ่งใหญ่ไพศาล จะหนักจะหนา จะป๋าป่านมอกใด เฮาต้องมีความอดทน จะต้องมีความเข้มแข็งหื้อเกิดขึ้นได้ เอาหลักธรรมขององค์พระสัมมาสัมพุทธเจ้า เอาสิ่งต่างๆ ตี้ต้านตังหลายหันในเฟซ สิ่งต่างๆ ตี้ต้านตังหลายได้ยินได้ฟัง ผ่านมือถือเฟซบุ๊ก ผ่านวิทยุตี้ตุ๊เจ้าพระเณรตังหลาย ครูบาอาจ๋ารย์มอบหื้อต้านตังหลายเนี่ย เอาไปข่มจิตข่มใจ๋ แล้วก็เอาไปปรับประพฤติปฏิบัติในอนาคต และก็ในปัจจุบันวันนี้ เปื้อตี้จะส่งผลหื้อจีวิตเฮารุ่งเรือง แล้วก็เจริญโชติช่วง วิวัฒนาสถาพร บ่มีโรค บ่มีภัยไข้เจ็บ อะหยังต่างๆ นะครับ ก็จะได้นิมนต์ตุ๊ปี้แดงปั๋นปอน แล้วก็อาตมาภาพจะปิดรายก๋านต่อไปครับ ก่อนจะฮับปอนก็ ศรัทธาญาติโยม อย่างใดก็ขอหื้อใจ๊ความอดทนเน่อ จ้วยๆ อดทนกั๋นไป แล้วก็จะไปใจ๋ฮ้อน อากาศมันฮ้อน แต่เฮาต้องแป๋งใจ๋เย็นๆ มีหยังก้อยๆ แก้ ปัญหากู้สิ่งกู้อย่างมันมีตางออก ครับ ต๋อนนี้คนตี้ว่าเปิ้นตกงานเปิ้นหยังมันก็หนัก กู้คนก็เครียดเหมือนกั๋น เพราะฉะนั้นจะไปเอาความเครียดไปเข้าไปหากั๋น ครับ มันเป๋นสิ่งตี้บ่ดี เพราะจ้วยๆ กั๋น ก็จ้วยๆ หื้อก๋ำลังใจ๋ แล้วก็จ้วยกั๋นอู้ แล้วก็ปลอบใจ๋หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ครับ สุดท้ายนี้ก็ขอ ตุ๊ปี้ก็ขออวยพรหื้อศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่นี่ หรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจงหายจากโรค หายจากทุกข์ภัยไข้เจ็บกู้สิ่งกู้อย่าง หรือว่าภัยโควิดตี้ โรคโควิดตี้ก่ำลังคืบคลานเข้ามานี่ ก็ขอหื้อจะได้มาติด จะได้มาต้อง จะได้มากำก๋ายในร่างก๋ายของเฮา ของศรัทธาญาติโยมจุผู้จุคน ขอหื้ออยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ จโย จยะวรดิถี ขอปั๋นปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมะกั๋นแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นโตหน้า เหมือนกั๋นโตหน้า อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย จุผู้จุคน จุต๋น จุองค์ ขอเจริญพร